พระอาจารย์เองก็มาบวชมีเป้าหมายเดียวคือบ่สึก ดีบ่ ดีก็สาธุเด้อ พระอาจารย์มาบวชตลอดชีวิตนั่นเอง ทิ้งครอบครัว ทิ้งหมด ทิ้งแล้ว บ่กลับไปเป็นคือจั่งพวกเฮาแล้ว เป็นนักบวช หน้าที่ของผู้ที่มาบวชคือเฮ็ดอิหยัง เอาตอบแหน่ แม่ใหญ่ หน้าที่ของนักบวชคือแสวงบุญจั่งใด ไม่เอาแต่บุญเลย หน้าที่ของการมาบวชคือเฮ็ดมรรคผลนิพพานให้แจ้ง แม่นบ่ แม่นเนาะ บ่แม่นมาแสวงบุญ การแสวงบุญก็เป็นพวกเฮานั่นแหละ แสวงกันอยู่ตอนนี้ พระเพิ่นบ่ได้มาเอาเด้ แนวหมู่นั้น พระเพิ่นมาละ มาคลายออก บ่ยึดอิหยังแล้ว บ่เกิดแล้ว นั่นเอง เป้าหมาย พระอาจารย์มาบวชตลอดชีวิต ผู้ใดเสียใจบ้างที่พระอาจารย์บวชตลอดชีวิต ยกมือขึ้น ไม่มีผู้ใดเสียใจเนาะ พระอาจารย์มาบวชตลอดชีวิต พระอาจารย์ก็เลยมาพิจารณาดูว่า พระอาจารย์จะเรียนหนังสือมาหยังเนี่ย เรียนจบปริญญาตรี สุดท้ายก็บวชตลอดชีวิต สูบ่ต้องไปเรียนดอก บวชตลอดชีวิตแต่น้อยโลด บ่น่าเลย เสียเงินเสียทองเรียนหนังสือซื่อ พระอาจารย์บวชมีเป้าหมายเดียว เป้าหมายเดียวของการบวชก็คือเฮ็ดมรรคผลนิพพานให้แจ้ง ผู้ใดตั้งแบบนี้ จะบ่เกิดในชาตินี้ ตั้งซะเด้อ แม่ใหญ่กล้าตั้งบ่ ยังสิเกิดอยู่บ่ มันบ่มีแข้วเด้ เฒ่าแล้วอะ ย่ำหยังก็บ่ได้เด้ มันบ่ดีดอก คันบ่เกิดนี่มันดีๆ พระอาจารย์มาบวชมีเป้าหมายเดียวคือเฮ็ดมรรคผลนิพพานให้แจ้ง บ่ได้มีเป้าหมายอื่นเลย การบ่เกิดนั่นแหละ เอิ้นว่าเฮ็ดมรรคผลนิพพานให้แจ้ง พระอาจารย์เป็นคนบรบือ จังหวัดมหาสารคาม อยู่ใกล้พระธาตุนาดูนนั่นแหละ ตระกูลพระอาจารย์เป็นตระกูลที่ขุดพระธาตุนาดูนได้เป็นคนแรก พระอาจารย์ถิ่นฐานพระอาจารย์ก็อยู่หั่นล่ะ พระอาจารย์มาบวชตอนอายุ 30 กว่า ทิ้งครอบครัว ทิ้งทุกอย่าง ทิ้งหน้าที่การงาน ทุกอย่างพระอาจารย์มีหมดทุกอย่างเลย ชีวิตครอบครัวก็ดีดี ดีทุกอย่างชีวิต ฐานะพระอาจารย์คือฐานะยากจน หน้าที่การงานพระอาจารย์ดีทุกอย่าง เป็นหัวหน้าแผนก พระอาจารย์ได้เห็นโทษภัยของการเกิด เกิดมาแล้วก็มาเป็นทาสของเงิน เอาฟังเด้อ เกิดมาแล้วก็เป็นทาสของเงิน พระอาจารย์ว่าจะไหว้เงินอยู่แทนพระพุทธเจ้าตอนนั้น เกิดมาก็มาเป็นทาสของเงิน ก็ได้ถามเจ้าของ ยากตายแต่นำหาเงินเนาะ แทบจะไหว้เงินอยู่แล้วตอนนั้น หามาได้หลายปานใดก็หมด กินข้าวจานเดียวคือเก่า หาได้หลายปานใดก็กินข้าวจานเดียว แม่นไง เจ้าว่าน่าสงสารบ่ ดิ้นรนเพื่อหาข้าวกินแค่จานเดียว ฮอดบ่มีเวลาฮอดจะกลับบ้าน เฮ็ดงานแต่เช้าฮอดดึก กินข้าวจานเดียว ฮอดบ่มีเวลากลับบ้าน ยากตายแต่นำหาเงิน หามาแล้วก็บ่เหลือ ฐานะยากจนคือเก่า บ่เห็นคุณค่าของการเกิดมาจักเม็ด ถามตัวเองเสมอ เกิดมาเพื่อหยัง จนได้คำตอบว่า เฮาต้องบ่เกิดอีกต่อไป แม่ใหญ่ ดีบ่ ดีเนาะ ผู้ใดบ่เห็นด้วยยกมือขึ้น พระอาจารย์ถามตัวเองเสมอว่าเกิดมาเพื่อหยัง เกิดมาเพื่อหยัง น่าจะเป็นชดใช้เวรกรรม มาชดใช้จักชาติแล้ว เดี๋ยวชาติหน้าก็ชดใช้อีกแหละ ไปชดใช้ไปเรื่อยจังซี้นะ โอ้ย เจ้านี่ชดใช้บ่หยุดบ่หย่อนเนาะ พระอาจารย์บ่ขอชดใช้หยังแล้ว พระอาจารย์จะเฮ็ดมรรคผลนิพพานให้แจ้ง เป้าหมายเดียวในการบวชคือตัวนี้เท่านั้น เพราะงั้นพอเริ่มบวชแล้ว พระอาจารย์ก็เพียรหาคำตอบว่ามรรคผลนิพพานเป็นจั่งใด จับประเด็นนี้ประเด็นเดียวเลย ดีบ่แม่ใหญ่ ดีเนาะ นำเอาแต่ตัวนี้แหละ เป็นจั่งใดมรรคผลนิพพานนี่ อยากเห็นมันแท้เป็นจั่งใด พระพุทธเจ้าเพิ่นแจ้งในธรรม เพิ่นแจ้งจั่งใด เฮ็ดมรรคผลนิพพานให้แจ้ง แจ้งจั่งใด พระอาจารย์น่ะคันแข้ว แข้วเป็นแมงก็เลยคันแข้ว พระอาจารย์ก็คันแข้วหลาย มันเป็นจั่งใดเดี๋ยวนี้จั่งเกิดมาแล้วก็ต้องมาเป็นทาสของร่างกายนี่ พวกเฮามาอาศัยอยู่ในร่างกายนี่ แล้วเฮาก็มาหลงร่างกายนี่ คำถามคือ ฮู้บ่ว่าเฮากำลังหลงร่างกายเนี่ย ร่างกายนี่ตาย จิตมันออกไป นั่นแสดงว่าเฮาบ่แม่นร่างกายนี่ คล้ายๆ เฮามาใส่เสื้อผ้า เฮาก็มาหลงเสื้อผ้า เต็มตู้เลยตอนนี้ ได้ใส่บ่ บ่ ข้อยซื้อมาเก็บไว้ เก็บไว้หยัง เก็บไว้ซื่อๆ มันงาม เฮามาอาศัยร่างกายนี่ พอร่างกายนี่ตาย เฮาก็ไปหาร่างกายนี่อีกแล้ว แล้วก็ร่างกายนี่ก็ตาย แล้วก็มาหาร่างกายนี่อีกแล้ว บ่แม่นร่างกายคนดอก ร่างกายสัตว์ เจ้ากินอิหยังมาแน่ นั่นล่ะ เจ้าจะได้ไปเป็นแนวหมู่นั่นล่ะ เจ้าบ่ต้องมาสำนึกผิดหรอก เจ้าผิดไปแล้ว เจ้าต้องชดใช้ ประเด็นน่ะคือ พระอาจารย์มาเกิดเพื่อหยัง ถามเจ้าของเสมอ มาเกิดเพื่อหยังเนี่ย พระอาจารย์มาบวช ตั้งคำถามถามเจ้าของแต่น้อย เกิดมาเพื่อหยัง แต่น้อยเลย ตั้งแต่เกิดมาเนี่ยถามเจ้าของอยู่ตลอด เกิดมาเพื่อหยัง บ่ว่าจะเฮ็ดอิหยังก็ตาม มันมักจะมีคำถามนี้ขึ้นมาว่า เกิดมาเพื่อหยัง แม่นหาเงินได้แล้ว มันก็ยังถามอยู่นั่นล่ะ เกิดมาเพื่อหยัง เอ้า ก็จักแล้ว จักมาเกิดได้ไหน ยังงงอยู่เนี่ย แม่นบ่แม่ใหญ่ แม่นร่างกายเจ้าหยุดหายใจแล้ว เจ้าจะไปไสแม่ใหญ่ จักแล้ว บ่ได้เด้ พระอาจารย์จะบ่ยอมเข้าใจแบบนั้นเด็ดขาด พระอาจารย์ก็เลยตั้ง สิบวชตลอดชีวิต จะบ่มีวันสึกแน่นอนน่ะ ผู้ใดคัดค้านก็คัดค้านไปโลด ข้อยบ่สึก ยกมือขึ้น ผู้ใดคัดค้าน ข้าน้อยขอประท้วง ผู้ใดจะประท้วง บวชตลอดชีวิตเพื่อเป้าหมาย เพื่อแก้คำถามเนี่ย เกิดมาเพื่อหยัง เฮ็ดงานจนได้ตำแหน่งใหญ่โต เงินเดือนก็หลาย รถก็มี บ้านก็มี ครอบครัวก็ดีดี หากมันก็ถามอยู่หั่นล่ะ เกิดมาเพื่อหยัง ก็เป็นสมัยพุทธกาล พระพุทธเจ้าก็บอกว่า นี่คือผู้มีบารมีมาก สมัยพุทธกาลเนี่ย พระโมคคัลลา พระสารีบุตรเนี่ย เพิ่นถามเจ้าของว่าเกิดมาเพื่อหยัง นั่นแหละคือผู้มีบารมีมาก เพราะจิตลักษณะนี้จะเป็นจิตเพื่อดิ้นรนเพื่อจะ รู้แจ้งว่าเกิดมาเพื่อหยัง แล้วก็จะบ่กลับมาเกิดอีก พวกเฮาเคยเป็นแบบพระอาจารย์บ่ ยกมือขึ้น สาธุด้วย นี่คือบุคคลที่จะบ่เกิดแน่นอน ฟังธรรมะพระอาจารย์เพิ่นบ่เกิดแน่นอน 1,000,000 เปอร์เซ็นต์ พระอาจารย์เอง เดี๋ยวจะเว้าให้ฟังว่าเป็นหยังพระอาจารย์ถึงเว้าแบบนี้ พระอาจารย์ถามพวกเฮาก่อน เฮายังจะกลับมาเกิดเป็นโตนี้อีกบ่ โตนี้คันเอิ้นว่าเป็นสัตว์อะ เฮาจะเกิดมาเป็นสัตว์โตนี้อีกบ่ ผู้ใดอยากเกิดอีกยกมือขึ้น ข้าน้อยขอประท้วง คันผู้ใดประท้วงยกมือขึ้นเด้อ ข้าน้อยก็จะไม่อนุมัติให้ประท้วง เกิดมาเพื่อหยัง เป็นคำถามที่พระอาจารย์เจ็บใจมาก มันถามอยู่หั่นล่ะ จนมีครอบครัวแล้วมันก็ถาม ปฏิบัติธรรมไป ไปเป็นเจ้าภาพ เป็นประธานกฐิน มันก็ถามแบบนี้ เกิดมาเพื่อหยัง ปาโท เฮ็ดบุญคักปานนี้ก็ยังถามอยู่หั่นล่ะ จิตอะ ศึกษาธรรมะ ไปนั่งสมาธิ โอ้ย หลายลักษณะมาก การปฏิบัติพระอาจารย์เนี่ย เฮ็ดมาหมด มันก็ถามอยู่หั่นล่ะ เกิดมาเพื่อหยัง หุ้ย มันคือบ่หยุดถามสักเทื่อ มันจะเอาหยังกันแน่ จิตดวงนี้ จนมื้อหนึ่งสิตาย ร่างกายบ่แข็งแรงก็เลยสิตาย พวกเฮาใกล้ตาย ลองเบิ่งไป ลองสักครั้งหนึ่งในชีวิตเบิ่งบ่ ว่าการใกล้ตายเป็นจั่งใด ตอนที่พระอาจารย์ใกล้ตาย มันเป็นโรคอิหยังบางอย่าง เขาเรียกว่ากินแต่ของมันหลายโพด ไขมันมันอุดตัน มันสิตายแล้วทีเนี้ย อย่าไปกินเด้อของมันน่ะ คันอยากตายก็กินโลด มันจุก มันแน่น แล้วมันช็อก แล้วมันจะบ่หายใจ ขณะจิตนั้นมันฮู้เลย แม่นชีวิตมันน้อยแต่ว่า มันสิตายง่ายปานนี้บ่ ชีวิตมันน้อยมากเลย คันเฮารู้สึกว่าเฮาสิตายตอนเนี้ย มันจะมีความรู้สึกว่า ทันเฮ็ดหยังเลย ป๊าด อายุปานนี้แล้ว ทันเฮ็ดหยังอยู่บ่ คันมันเกิดกับเฮาตอนนี้ ความรู้สึกนี้จะเกิด ทันเฮ็ดอิหยังเลย พระอาจารย์มีความรู้สึกว่าทันได้ตอบแทนพระคุณบิดามารดาเลย ทั้งๆที่ตอบแทนมาแต่น้อยแล้ว หาเงินเองแต่น้อย ตอบแทน ดูแลครอบครัวมาแต่น้อย หากมีความรู้สึกว่าทันได้ตอบแทนบุญคุณพ่อแม่เลย น้ำตาไหล เพราะว่าเจ้าของสิตายแล้ว ก็ได้อธิษฐานว่า คันรอดตายไปได้ จะทำสิ่งที่มนุษย์ทำบ่ได้ อิหยังที่เอิ้นว่าเป็นกุศลสูงสุดในพระศาสนา พระอาจารย์จะทำให้แจ้ง จะเฮ็ดให้ถึงที่สุด กุศลทั้งหลาย บุญกุศลทั้งหลาย จงสำเร็จแก่เจ้ากรรมนายเวรทั้งหลาย จงสำเร็จแก่ทุกดวงจิต จงอย่าสำเร็จแก่เรา นี่คือคำตั้งสัจจะในมื้อนั้น จนเดี๋ยวนี้ก็เป็นจั่งซี้แหละ บ่ขอเอาหยังทั้งสิ้น พระอาจารย์ก็เริ่มบ้าบุญ คือหยังแม่ใหญ่ลาวเว้าแหละ มาบวชเพื่อเอาบุญว่าซั่น คันพระอาจารย์สิเอาบุญ พระอาจารย์บ่บวชหรอก พระอาจารย์ได้บุญอยู่แล้ว พระอาจารย์ก็เลยบ้าบุญ กฐินผ้าป่าเป็นเจ้าภาพ เฮ็ดตลอด เฮ็ดจนเขาซังพระอาจารย์ มันเฮ็ดดุหลาย จนเขาบ่คุยนำ ย่างไปไสเขาย่างหนี โอ้ย มนุษย์นี่มันบ่มักเฮ็ดบุญ มันเฮ็ดดุโพด เผลอไปอาทิตย์หนึ่งมาอีกแล้ว ซอง เผลอไปอีกอาทิตย์หนึ่งมาอีกแล้ว ซอง พระอาจารย์ผู้เดียว ย่างอ้อมโรงงานเอาโลดผู้เดียว บ้าบุญ จนเขาบ่อยากคุยนำ ผู้ใดเคยเป็นแบบนี้ยกมือขึ้น เขาย่างหนีเฮา เขาบ่ฮักเฮา หลังๆมาเขาเริ่มบ่คุยกับเฮา พระอาจารย์บ้าบุญ แล้วพระอาจารย์ก็เริ่มบ้าพระ เล่นพระเครื่องที่นี่ ไว้แห่งคักแขวนเต็มคอเลย เต็มคอเต็มบ้านเต็มหิ้ง สกปรกดำขี้หมี่อยู่ หิ้งก็สกปรก โอ้ย เก็บสะสม นึกว่าเป็นได้บุญหลาย ที่ไหนได้ บ่ได้หยังจักอย่าง มีแต่ถืกด่าต่างหาก ฮกคักฮกแน่ พระอาจารย์ก็เลยได้มาพ้อพระนะ เนื่องจากว่าไปปฏิบัติธรรมมาแหละ เห็นเขาว่าได้บุญหลาย ว่าซั่น ไปปฏิบัติได้บุญหลาย ปฏิบัติได้บุญหลายเป็นได พระอาจารย์ก็บ่รู้แล้ว ฮู้แต่ว่าเฮ็ดทุกอย่างเพื่อให้ได้บุญ เพราะว่าพระอาจารย์อธิษฐานไว้ บริจาคร่างกาย เป็นครูใหญ่ บริจาคอวัยวะทุกชนิดในร่างกาย บริจาคหมด บริจาคเลือดทุกเดือน 25 มื้อบริจาคครั้งหนึ่ง 25 มื้อบริจาคครั้งหนึ่ง พระอาจารย์บริจาคเกล็ดเลือดได้เกือบ 100 แล้ว พระอาจารย์บริจาคทุกอย่าง ทิ้งทุกอย่างที่เป็นเฮา พยายามหาสิ่งที่เอิ้นว่าบุญ หังบ่รู้หรอกมันเป็นจั่งใดบุญน่ะ ฮู้แต่ว่าเขาได้บุญ เออ ได้บุญก็ได้บุญนำกันนั่นล่ะ จักได้บุญเป็นจั่งใดบ่ฮู้กันตอนนั้น เฮ็ดมาหลายปี 5 ปี พระอาจารย์ก็ได้แต่บอกครอบครัวโยมสีกาว่า จะบวชตลอดชีวิต จะบ่กลับมาแล้ว เตรียมใจไว้เด้อ อีก 5 ปี ไว้เขาบ่เชื่อดอก คนอย่างเธอเหรอจะกล้าทำ พุ้นแหล้ว เธอเหรอจะหนีเราไปได้ พุ้นแหล้ว พระอาจารย์ก็ตั้งไว้แบบนั้น พอครบ 5 ปีไห้งากๆ เอ้า ก็บอกไว้แล้วเด้ ครบ 5 ปีสิไป ไห้หยัง จะไปแล้วเหรอ พุ้นแหล้ว ไห้งากๆ แล้ว พระอาจารย์ แม่ตาย แม่ตายก่อนบวช บ่น่าฟ้าวตายเลยลาว เอา บ่เป็นหยัง นำไปซ่อยลาวเท่านั้นล่ะ แม่ตายก่อนบวช แม่อายุ 53 ปีตายแล้ว อายุเท่าไหร่แล้ว ใกล้แล้ว ใกล้แล้วเด้อพวกเฮา หาหยังอยู่ หาหยัง พระอาจารย์นี่ พอแม่ตาย มันก็เลยเป็นจุดตัดสินใจว่า ห้วย มันได้เวลาแล้วตัวนี้ มันบ่ได้แล้ว พระอาจารย์เห็นศพแม่เจ้าของนอนอยู่ เลยไปจับไปกำเบิ่ง แม่อยู่ไส จับแขน จับแก้ม ลูบหน้า แม่อยู่ไส แม่อยู่ไส จิตมันตอบว่า แม่ก็อยู่กับเสียงอยู่ในใจนี่ล่ะ ที่เว้าอยู่นี่ล่ะแม่ บุญคุณทั้งหลายก็คิดเอาเปียง นึกเอาเปียง นั่นล่ะแม่ แล้วไอ้ก้อนนี้อีหยังเนี่ย แม่อยู่ที่ใจเฮานี่ บ่ได้อยู่ที่ร่างกายเฮานี่ แม่ก็ไปเป็นอาจารย์ใหญ่เรียบร้อยแล้ว ก็เผาเป็นขี้เถ้าเรียบร้อยแล้ว ตอนนี้แม่กองอ้อยเยาะส่ำนี้ล่ะแม่ แม่เป็นขี้เถ้ากองอ้อยเยาะส่ำนี้แหละ มาเบิ่งอีกครั้งหนึ่ง แม่ข่อยเป็นก้อนแบบนี้บ่ นี่บ่ แม่ข่อยที่ข่อยกอดแต่น้อย พวกเฮาก็จะเป็นกองอ้อยเยาะส่ำนี้แหละ เกิดมาเพื่อหยัง เพื่อกองอ้อยเยาะแค่นี้บ่ อ้าว ผู้ใดคัดค้านต่อ ยกมือขึ้น มีแค่นี้บ่ เกิดมาเพื่อเป็นกองอ้อยเยาะแค่นี้บ่ เห็นแม่แล้วก็ พระอาจารย์สอนแม่ว่า ให้พิจารณาตายก่อนตาย พิจารณาว่าเฮาตายแล้วอยู่เสมอ ตอนนั้นเป็นฆราวาสอยู่ พระอาจารย์มักจะสอนธรรมะแม่เรื่อยๆ สอนเท่าใดเพิ่นก็ไห้งากๆ สอนพ่อ พ่อก็ไห้ สอนแม่ แม่ก็ไห้ สอนให้พิจารณาความตาย พระอาจารย์ชอบพิจารณาความตายมาก ผู้ใดคัดค้านยกมือขึ้น มีผู้ใดคัดค้านเนาะ พระอาจารย์มักจะถามเสมอ เกิดมาเพื่อหยัง พระอาจารย์บ่เห็นคุณค่าของการมาเกิดเลย ฮู้บ่ ชาตินี้พ่อแม่ผู้นี้เป็นพ่อแม่เฮา เฮาฮักละ เฮาฮักคัก พอร่างกายพ่อแม่ตาย เฮาลืมเพิ่น พอร่างกายเฮาตาย จิตเฮากลับไปหาร่างกายใหม่ ไปได้พ่อแม่ใหม่ เฮาก็ฮักพ่อแม่ใหม่ เฮาก็ลืมพ่อแม่เก่า คือจั่งได้แฟนใหม่ล่ะ คือบ่ มันลืมคนเก่าเด้ แม่นบ่แม่น มันก็ไปคิดถึงแต่ผู้ใหม่เด้ แม่นบ่แม่น มันลืมตัว หากคิดถึงเขาอยู่น้อยหนึ่ง หากกะอยู่กับผู้ใหม่ดีกว่า นี่ พระอาจารย์ คันเป็นแบบนั้น พระอาจารย์เฮ็ดจั่งใด พระอาจารย์ถามตัวเอง คันพระอาจารย์ตายแล้ว จิตพระอาจารย์ไปหาร่างกายใหม่อาศัย แล้วพระอาจารย์ก็ไปฮักพ่อแม่ใหม่ ร่างกายใหม่นั่น แล้วพระอาจารย์ลืมพ่อแม่นี่ นั่นหมายความว่าจั่งใด โอ้ย พระอาจารย์รับบ่ได้ พระอาจารย์รับแบบนี้บ่ได้เด็ดขาดเลย ลืมพ่อแม่เจ้าของแล้ว ไปเริ่มฮักพ่อแม่ที่สร้างร่างกายให้เฮาใหม่ เฮาไปหลงร่างกายใหม่ แล้วเฮาก็ไปหลงฮักพ่อแม่ใหม่ พ่อแม่เก่านั่นเฮาลืมแล้ว เฮาลืมกันและกันอยู่ตลอดเลย มันน่าเจ็บใจมาก ซ่อยให้เขาพ้นจากวัฏฏะสงสารก็บ่ได้ แม่นบ่แม่น การตอบแทนพระคุณของบิดามารดาคือเฮ็ดให้พ่อแม่บรรลุธรรมได้พระโสดาบันเป็นต้นไป นั่นล่ะคือการตอบแทนพระคุณของพ่อแม่ ผู้ใดคัดค้านยกมือขึ้น บ่มีผู้ใดคัดค้าน ผ่าน มตินี้ผ่านแล้ว เป็นความจริงบ่ ดีบ่ แม่ใหญ่ ดีเนาะ คันพระอาจารย์เฮ็ดให้ทุกคนบรรลุธรรมได้ ดีบ่ ถ้างั้นพระอาจารย์จะเฮ็ดให้ทุกคนบรรลุธรรม เอาจริงๆ พระอาจารย์ขอให้พาพวกเฮาบรรลุธรรมทั้งหมด จริงๆ มีผู้ใดคัดค้านบ่ พระอาจารย์ขอพาพวกเฮาบรรลุธรรมทั้งหมด ด้วยการให้พวกเฮาฟังธรรมะพระอาจารย์ แล้วพวกเฮาจะบรรลุธรรมทั้งหมด พวกเฮาจะรับมตินี้บ่ รับก็สาธุตั๊ว พระอาจารย์มีเทปแจกไปเอาอยู่วัดอรุณวดี มันจะแจกเบิดจั่งใดหลายปานนี้ อยู่พุ้น เทปอยู่พุ้น บ่ได้เตรียมมา อ่ะ ทีนี้จะเว้าต่อ เป็นหยังพระอาจารย์ถึงเว้าแบบนี้ พระอาจารย์เว้ามาถึงขั้นนี้ พระอาจารย์กำลังพูดถึงการตอบแทนบุญคุณ การที่พวกเฮามาเกี่ยวข้องมาเจอหน้ากัน ล้วนแล้วแต่เคยเป็นพี่เป็นน้อง เป็นพ่อเป็นแม่กันมาก่อน เจ้าจำข้อยบ่ได้เอง เจ้าลืมข้อยแล้ว แม่นบ่ เจ้าลืมข้อยแล้ว มื้อนั้นน่ะ เจ้าเคยฮักข้อย สิว่าจั่งใดเอา จักแล้ว ไผจะไปจำได้ เพิ่นแล้ว เพิ่นผ่านมาหลายคนน่ะ เพิ่นก็ลืมแล้ว นั่นล่ะคำถามที่บอกว่าเกิดมาเพื่อหยัง ได้มาฮู้ว่า แม่นเฮาบ่เคยตอบแทนผู้ที่มีพระคุณกับเฮาในชาติก่อนๆ เลยตัวนี้ เฮาบ่เคยพาเขาบรรลุธรรมเลยตัวนี้ แม้แต่ตัวเองก็ทันได้บรรลุธรรม พระอาจารย์ก็เลยบวชตลอดชีวิต มีทางเดียวที่จะตอบแทน คันแม่คนนี้จากเฮาไปแล้ว เดี๋ยวพ่อก็จากไปอีก เจ้าจะได้ตอบแทนเพิ่นมื้อใดนี่น่ะ จะรอเกิดใหม่ ไปซ่อยพ่อแม่ใหม่บรรลุธรรมบ่ คันเจ้าเกิดสำนึกได้ตอนเฒ่าแล้วล่ะ มันก็บ่ทันอีก มันก็เสียชาติคือจั่งชาตินี้อีก แม่นบ่แม่น แม่ใหญ่ แม่นเนาะ เว้ากับลาวนั่นล่ะ คิดฮอดลาว เมื่อเฮาได้มาเกิดเป็นมนุษย์ในชาตินี้ พระพุทธเจ้าว่าเป็นชาติที่ดีที่สุด เลิศที่สุด การที่จะมาเกิดเป็นมนุษย์โคตรยากเลย แต่เฮาดันเกิดมาเป็นมนุษย์ เจ้าคือเก่งแท้ แล้วได้มาเจอพระพุทธศาสนาด้วย โค โคตรโชคดี แล้วมาเจอธรรมะแท้ๆ ที่เฮ็ดให้พวกเฮาบรรลุธรรมได้ด้วย ยิ่งโคตรโชคดีเลย จั่งที่พระอาจารย์บอก พระอาจารย์จะตอบแทนพวกเฮาโดยการพาพวกเฮาบรรลุธรรมทั้งหมด ผู้ใดสิคัดค้านบ้าง นี่คือคำถามง่ายๆ คันบ่คัดค้านให้ฟังธรรมะพระอาจารย์ นี่คือสิ่งเดียวที่พระอาจารย์จะตอบแทนเฮาได้ คันเฮาบ่ฟังนั่นหมายความว่าพวกเฮาบ่ยอมรับสิ่งที่พระอาจารย์จะตอบแทน เช่นที่ลูกคนหนึ่งจะตอบแทนพ่อแม่ จะพาพ่อแม่บรรลุธรรม แต่พ่อแม่บ่สนใจธรรมะนั่นเลย กูบ่สนธรรมะมึงหรอก มึงจะบรรลุก็ซ่างหัวมึง นั่นหมายความว่าไง หมายความว่าลูกคนนี้บ่สามารถตอบแทนพ่อแม่ได้ แม่นบ่ แถมเป็นศัตรูกันอีกต่างหากพู้นแหล้ว เพราะงั้น ขอร้องเด้อ ฟังธรรมะพระอาจารย์ นี่คือการขอร้อง สาธุเถอะแม่ ผู้ใดคัดค้านยกมือขึ้น พระอาจารย์จะถามจะแบบนี้แหละ ที่นี่พระอาจารย์มาบวช พระอาจารย์มาบวชใช้เวลาแค่ปีเดียว พระอาจารย์ใช้เวลาแค่ปีเดียวนะ ในการฮู้แจ้ง พระอาจารย์นี่ชัดเจนมาก พระอาจารย์ใช้เวลาแค่ปีเดียว มาบวช เป้าหมาย ฮู้บ่ว่าการขอบวช คำกล่าวขอบวช ที่เฮ็ดให้คนธรรมดากลายเป็นพระ ข้าพเจ้าจะทำมรรคผลนิพพานให้แจ้ง นั่นล่ะคือคำขอบวช นี่แปลเป็นภาษาไทยนะ ผู้ชายทุกคนบวชมาเบิด บวชแล้วก็สึกไปเอาเมีย จักบวชเฮ็ดหยัง บวชแล้วก็สึก คันบ่สึก ผู้หญิงก็อยู่บ่ได้ พอๆ ปานกัน รวมความก็คือบวชแล้วบ่ได้หยัง ใช่ไหม ถูกต้อง คันพระอาจารย์บวชแล้วสึก มันบ่มีผู้ใดได้เป็นพระอยู่นี่หรอกเนี่ย มันสึกหมดแล้ว บวชแล้วก็สึก คำกล่าวที่ขอบวชก็คือ ข้าพเจ้าจะทำมรรคผลนิพพานให้แจ้ง แล้วแจ้งไป สึกแล้ว แจ้งบ่ทันได้แจ้งจ้อย สึกแล้ว เพราะงั้นนี่ พระอาจารย์แค่มาเว้าให้ฟังว่า ผู้ชายบ่ได้มาบวชเพื่อหยังดอก แค่บวช แล้วก็ไปเป็นฆราวาส นั่นหมายความว่าบ่ได้สนใจธรรมะ บ่ได้สนใจมรรคผลนิพพานเลย บวชบ่จักกี่มื้อด้วย บอกให้ ถึงจะบวชปีหนึ่งก็แป๊บเดียว ปีหนึ่งอะ มันบ่โดนหรอก บางรูปนะ 5 ปีสึก บางรูป 10 ปีสึก บางรูป 30 ปีแล้วสึก สึกไปหยัง เพิ่นมาหยอกซุมื้อ ก็เลยไปอยู่กับเพิ่น รวมความก็คือบวชเพื่อหยัง เพื่อสึก แม่นบ่ ได้เกิดมรรคผลนิพพานไป ตอนขอบวชกล่าวคำว่าจะทำมรรคผลนิพพานให้แจ้ง พระอาจารย์ใช้เวลาแค่ปีเดียว ความเป็นคนแตกละเอียดเลย ระเบิด แตกละเอียดหมด ความรู้สึกว่าเป็นคนบ่เหลือเลย แม่นเว้าอยู่นี่ บ่แม่นคน จะเป็นโตหยังบ่รู้ทุกมื้อนี้ ผ่านมาจนตอนนี้ 12 ปีแล้ว มันฟอกหมดเลยเนี่ย มันฟอกทุกอย่าง เพราะจิตเป็นธาตุใสบริสุทธิ์มาก แล้วมีพลานุภาพมาก มันจะฟอกทุกอย่างที่อยู่ใกล้รัศมีอะ ฟอกให้บริสุทธิ์ไปหมดเลยบ่เนาะ เพราะงั้นดวงวิญญาณทั้งหลายเข้ามาใกล้พระอาจารย์โลด เข้ามา ชอบ ถูกฟอกมันละมาแต่แม่ คันพวกเจ้าว่าหม่องใดมีผีก็มาโลด มาใกล้ๆโลด เดี๋ยวจะฟอกให้เบิ่ง เข้าใกล้รัศมีจิตที่บริสุทธิ์บ่ได้ บอกให้ เข้ามาใกล้เบิ่งเปียง นั่นแหละ พวกเฮาก็มีสิ่งนี้ มีจิต พระอาจารย์ใช้เวลา 1 ปี แจ้งในจิตได้จั่งใดฮู้บ่ วิธีการที่จะแจ้งในธรรม บรรลุธรรมง่ายมาก ก่อนจะเว้าถึงวิธีการแจ้งในธรรมนะ ง่ายๆ พวกเฮาฟังนะ พระอาจารย์ย้ำไปแล้วเมื่อสักครู่นี้ พระอาจารย์ต้องการตอบแทนผู้ที่เกี่ยวข้องกับพระอาจารย์ ถามว่าผู้ใดเกี่ยวข้องกับพระอาจารย์แน่ ย้อนอดีตกลับไปปุ๊บ ทุกดวงจิตเลย รวมความก็คือ ดวงจิตสามแดนโลกธาตุเกี่ยวข้องกับพระอาจารย์หมดทุกดวง เพราะงั้นพระอาจารย์ก็เลยต้องมีหน้าที่พาทุกดวงจิตพ้นจากวัฏฏะ บ่กลับมาเกิดอีก ดีบ่ สาธุเด้อแม่ ผู้ใดคัดค้านยกมือขึ้น ที่พระอาจารย์บอกให้ฟังนี่ พระอาจารย์ต้องการตอบแทน พระอาจารย์ต้องการตอบแทนผู้มีพระคุณ ผู้ใดบ่พอใจยกมือขึ้น นี่คือการกตัญญู พระอาจารย์ยกตัวอย่างแล้วเมื่อสักครู่นี้ คันชาตินี้เฮามีพ่อแม่นี่ แล้วเฮาบ่สามารถพาพ่อแม่บรรลุธรรมได้ นั่นหมายความว่าเฮาทันได้ตอบแทนเพิ่นเลย แล้วเฮาดันไปเกิดใหม่ไปหลงพ่อแม่ใหม่อีก เฮาลืมพ่อแม่นี่แล้ว เฮาจะตอบแทนเพิ่นจั่งใด พระอาจารย์กำลังจะบอกพวกเฮาว่า มันถามพระอาจารย์มาแต่น้อย เกิดมาเพื่อหยัง มันถามมาโดยตลอด เกิดมาเพื่อหยัง เกิดมาเพื่อหยัง เนี่ย ผู้หญิงคนหนึ่ง ผมยาว สวยงาม สมัยเป็นสาว นี่ แม่ชีพันละพี ถ่ายรูปมาในรูป ในไลน์ โอ้ย สาวผมยาว ตัวจริงหัวล้านตัวนี้ ตอนนี้ทิ้งทุกสิ่งทุกอย่างหมดแล้ว เพื่อหวังเฮ็ดมรรคพระนิพพานให้แจ้ง นี่ เพิ่นต้องการเฮ็ดพระนิพพานให้แจ้ง เฮ็ดมรรคผลนิพพานให้แจ้ง เมื่อคืนนี่อัศจรรย์ในจิตหลาย ฟังธรรมะพระอาจารย์อัศจรรย์ จิตละเอียด เห็นว่าบ่มีหยังเป็นเฮาเลยสักอย่าง เนี่ย จิตสว่างไสวเมื่อคืนนี่ เลยดีใจหลายมาใส่บาตรพระอาจารย์ ดีแล้ว นี่คือผู้ที่ฟังธรรมะพระอาจารย์ และพระอาจารย์ได้ตอบแทนเขาแล้ว หลายคนมากในนี่ ได้ฟังธรรมะพระอาจารย์แล้วก็แจ้ง นี่ ผู้หัวล้านนี่ นี่ หัวล้านยกมือขึ้น นี่ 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 เป็นมะเร็งขั้นสุดท้าย กำลังสิตายภายในเดือนเดียว ร่างกายแห้งดำไปหมดโต มะเร็งเข้าไปหมดในกระแสเลือดหมดแล้ว รอมื้อตาย นับถอยหลังตาย บวชมาซ่อยหยังบ่ได้เลย ครูบาอาจารย์องค์ใดก็ซ่อยบ่ได้ ได้ฟังธรรมะพระอาจารย์ ระเบิดเลย ตุ้ม อยู่จิตระเบิด มะเร็งที่เป็นไปทั่วร่างกายแตกละเอียด ตอนนี้ผิวพรรณกลับมาเป็นปกติ มะเร็งหายแล้ว บ่ได้ไปกินยา บ่ได้ไปหาหมอจ่อย หาย หายเลย เนี่ย อานิสงส์จากการฟังธรรมะ สาธุตัว สาธุตัวเนี่ย พวกเจ้าสิคัดค้านบ่ สาธุตัว ผู้ใดคัดค้านยกมือขึ้น บ่มีเนาะ นี่เพิ่นพ้นแล้ว เพิ่นมาซ่อยพระอาจารย์เผยแผ่พระศาสนา อัศจรรย์บ่เอา เนาะ พระอาจารย์มีโตเป็นๆเลย พระอาจารย์บ่ได้เว้าด้วยตัวเอง บ่เชื่อไปถามเพิ่นเบิ่ง ว้าย ม่วน เด้อ มาคุยกับเพิ่นเด้อ ถ่ายรูปไว้ ขอเบอร์โทรไว้ อยากคุยเรื่องอิหยังอันนี้ คนนี้เก่ง เก่งมาก ซ่อยพวกเฮาได้ทุกอย่างเลย เรื่องบรรลุธรรม เรื่องโรคภัยไข้เจ็บด้วย เก่ง มีฤทธิ์ด้วย เนี่ย เพราะงั้น พวกเฮาจะเห็นว่าหัวล้านแล้ว เป็นคนธรรมดาเด้อ บอกให้เด้อ เป็นผู้ที่ล้วนแล้วแต่พระอาจารย์ได้ตอบแทนแล้ว พระอาจารย์ได้บอกพวกเฮาว่า ทุกครั้งที่จิตเฮามาอาศัยในร่างกาย เฮาบ่แม่นร่างกายนะ ร่างกายนี่เป็นภาชนะที่จิตเฮามาอาศัย แล้วเฮาก็มาหลงว่าเฮาเป็นคน จริงๆ แล้วเฮาบ่แม่นคน เฮาคือจิต คือธาตุบริสุทธิ์ จิตเฮาต้องการมาเรียนรู้ซื่อ คล้ายๆ มาเที่ยวอะ เฮาแค่มาเที่ยว แต่พอมาเที่ยวแล้ว กลับติด เจ้าเคยติดบ่ ฮะ ข้อยว่าข้อยฮักลาวเล่นๆ ข้อยติดลาวแล้ว แม่นบ่แม่น เฮ้ย คันเว้าเรื่องนี้ยิ้มปุ้ยๆ คือว่า พระอาจารย์ถึงได้ถามตัวเองเสมอว่าเกิดมาเพื่อหยัง พอจิตดวงนี้มาอาศัยในร่างกายนี่ ได้พ่อแม่นี่ พระอาจารย์ก็อยากตอบแทนเพิ่น พระอาจารย์ก็เป็นลูกที่ดี ถีบสามล้อตั้งแต่ ป.6 ป.4 พระอาจารย์ถีบสามล้อหาเงินตั้งแต่ ป.4 ป.4 เด็กน้อยตัวน้อยหนึ่ง ป.4 น่ะ ถีบสามล้อ เห็นนึกสามล้อบ่ สามล้อถีบอะ เอาเข้าไปสอดตรงกลางอะ เอาเอวเข้าไปตรงกลาง แล้วก็ถีบจักจักจักไปอะ นึกออกบ่ เออ นั่นล่ะ พระอาจารย์เป็นซั่นล่ะ ตอนนั้นน่ะ ถีบสามล้อหาเงินน่ะ ได้มื้อละสลึงหนึ่ง มื้อละ 50 ตังค์ พอได้ไปโรงเรียนตอนนั้น ตั้งแต่ ป.4 พระอาจารย์หาเงินซ่อยพ่อแม่แต่เด็กน้อย ต้องการตอบแทนเพิ่น เพราะว่าทุกครั้งที่เพิ่นเอาข้าวให้เฮากินเนี่ย มันจะถามเจ้าของเสมอ เฮาเกิดมาเพื่อหยัง เป็นหยังจั่งต้องให้เขาเลี้ยงเฮา เป็นหยังเฮาต้องมาเป็นหนี้บุญคุณเพิ่นอีกแล้ว มันจะถามตัวเองแบบนี้เสมอว่า คล้ายๆ ว่า เป็นหยังมึงคือต้องไปให้เพิ่นเป็น มีพระคุณกับมึงจั่งซี้นะ เป็นหยังมึงยังต้องอาศัยแต่ผู้อื่นจั่งซี้นะ เป็นหยังมึงบ่ตอบแทนเพิ่นจั่งซี้นะ มันถามแบบเนี้ยตัวเองแต่น้อย พระอาจารย์ พระอาจารย์ก็ได้แต่สงสัย ผู้ใดก็ตามเฮ็ดดีกับเจ้าของ มันจะถามทันทีเลย เอาอีกแล้ว มึงเป็นหนี้บุญคุณเขาอีกแล้ว พระอาจารย์ก็สิตายที่นี่ มันคล้ายๆ มันหนัก มันหนัก มันทุกข์ มันเป็นหยังต้องมาเป็นหนี้บุญคุณทุกคนตลอดชีวิตเฮาจั่งซี้นะ ทีนี้ก็เลยจนได้คำตอบว่าต้องพาเพิ่นบรรลุธรรมเท่านั้น ถึงจะเป็นการตอบแทนได้ พระพุทธเจ้าเพิ่นสอน แม่นบ่ แม่นบ่แม่ใหญ่ แม่นเนาะ เออ ต้องตอบแทนเพิ่น เพราะงั้นการมาครั้งนี้เพื่อมาตอบแทนพวกเฮา สิรับหรือบ่รับ สิรับการตอบแทนนี่บ่ รับเด้อ สาธุเด้อแม่ รีบรับเด้อ พระอาจารย์มีเทป 800 กว่าเทป 800 กว่าเทป พระอาจารย์เว้าธรรมะมา 800 กว่าเทป บันทึกไว้ในเทปเรียบร้อยแล้ว 800 กว่าเรื่อง พวกเฮาเอาเทปไปฟัง แล้วพวกเฮาจะบ่เกิดทุกคนเลย เข้าใจจิตตัวเองให้ได้ เพราะพระอาจารย์บ่ได้สงสัย แต่ว่าขอเกริ่นเรื่องราวก่อน พระอาจารย์บ่ได้สงสัยในธรรมะมา 12 ปีแล้ว พระอาจารย์สอนหมู่พระทั้งหมด ที่มารวมในการเดินบิณฑบาตเนี่ย พระอาจารย์บ่รู้จักพระองค์ใดเลย แล้วก็ฆราวาสพระอาจารย์ก็บ่รู้จัก พระอาจารย์เว้าธรรมะอยู่ในกุฏิน้อยๆ เว้าอยู่องค์เดียว เว้าอยู่ผู้เดียว เว้าไปหัวเราะไปอยู่ผู้เดียว เพราะบ้านผีบ้า เพื่อจะบันทึกเทปได้หนึ่งเทป เทปหนึ่ง 2 ชั่วโมง พระอาจารย์นั่งเว้าอยู่องค์เดียว ดีเทลทั้งหมด ข้อมูลทั้งหมดของการบรรลุธรรมอยู่ในเทปแต่ละเทปหมดเลย ฟังเทปใดบรรลุธรรมได้หมดทุกเทป พระอาจารย์อธิบายไว้ละเอียดยิบทุกเทปเลย แล้วก็บ่ซ้ำด้วย แล้วก็สนุกมากด้วย ผู้ใดฟังนี่ติดงอมแงมทุกราย ลองเบิ่งบ่ ไปลองเด้อ หาว่าพระอาจารย์บ่เตือน พระอาจารย์เอาความรู้ทั้งหมดอัดไว้ในเทป แล้วพระอาจารย์ก็แสดงธรรมซุมื้อ แต่เช้าฮอดค่ำซุมื้อ 3 ทุ่ม 4 ทุ่มซุมื้อ พระอาจารย์แสดงธรรมบ่เคยขาด จนจิตมันเป็นอัตโนมัติไปเรียบร้อยแล้ว 12 ปีแล้วที่พระอาจารย์เป็นแบบนี้มา การสอนธรรมะครั้งแรกของพระอาจารย์เฮ็ดให้ลูกศิษย์คนแรกแจ้งทันที แล้วคนต่อมามาหาพระอาจารย์ คนที่สองก็เรียบร้อยทันที ขันธ์ห้าแตกละเอียด โลกธาตุแตกมาเลย พระอาจารย์เริ่มสอนแล้วก็แจ้งตั้งแต่คนแรกจนซุมื้อนี้ สิ่งที่พระอาจารย์อยากบอกพวกเฮาคือว่า พระอาจารย์ได้ทำสิ่งที่ตัวเองได้ตั้งไว้แล้ว คือการพาพวกเฮาแจ้งในธรรม พระอาจารย์ต้องการตอบแทน หน้าที่พระอาจารย์มีแค่นั้น เพราะทุกครั้งที่พระอาจารย์เกิด มันจะมีคำถามนี่มาด่าตัวเองเสมอ เป็นหนี้เขาอีกแล้ว มันมักจะถามว่า พ่อแม่เฮ็ดกับข้าวให้กินจ้ะ เป็นหยังเพิ่นคือฮักเฮา เนี่ยแค่เพิ่นฮักเฮาซื่อนะ พระอาจารย์ก็หนักแล้ว เป็นหยังเพิ่นก็ต้องหาข้าวให้เฮากิน พระอาจารย์ก็หนักอีกแล้ว มันจะเป็นแบบนี้ซุมื้อเลย แล้วมันก็ทุกข์ มันทุกข์ตรงที่ว่าเฮาบ่ทันได้ตอบแทนเพิ่น ถึงแม้ว่าเฮาจะซอยเพิ่นแต่เด็กน้อย มันก็บ่ทันได้ตอบแทนอีก จนได้มาฮู้ตอนโตว่า การเฮ็ดให้พ่อแม่บรรลุธรรมนั่นล่ะคือการตอบแทน แต่นี่หมายถึงพ่อแม่ แต่ญาติพี่น้องอีกที่เกี่ยวข้องกับอาจารย์อีก เพราะงั้นนี่ มันก็เลยกลายเป็นว่า พระอาจารย์พอได้แจ้ง พระอาจารย์กลับย้อนกลับไปเบิ่ง แม่นพวกเฮาเกี่ยวข้องกับพระอาจารย์หมดเลยตัวนี้ แม่นเกี่ยวข้องกับพระอาจารย์หมด บ่ว่าผู้ใด เจ้าจำข้อยบ่ได้เอง เพราะงั้น พระอาจารย์ก็เลยตั้งสัจจะ ฟังเด้อ พระอาจารย์ตั้งสัจจะ ตั้งสัจจะว่าจะพาพวกเฮาทุกคน ทุกดวงจิต ในสามแดนโลกธาตุนี้ พ้นจากวัฏฏะทั้งหมด ตราบใดที่ดวงจิตดวงใดยังคงอยู่ในโลก ในอนันตจักรวาล ในสามแดนโลกธาตุนี้ พระอาจารย์จะบ่ไป จนกว่าจะพาพวกเฮาพ้นจากวัฏฏะได้ทั้งหมด สาธุเถอะแม่ ดีบ่ ดีบ่ แม่นเจ้าสิตายตอนนี้ เดี๋ยวได้พ้อพระอาจารย์แท้ พระอาจารย์จะนำไปหาฮอดหม่องพุ้นละ สิหนีไปไส นั่นคือสัจจะที่พระอาจารย์ตั้งไว้แล้ว ดีบ่ แม่ใหญ่ ดีบ่ สบายใจไปทีนี้ อย่าไปย้านตาย เดี๋ยวได้พ้อพระอาจารย์แท้ บอกให้ จริง ให้ตั้งถึงพระอาจารย์นะ อย่าไปตั้งถึงผู้อื่นนะ ให้ตั้งถึงพระอาจารย์ ผู้ใดบ่มีรูปพระอาจารย์เอาไป ให้ฟังธรรมะพระอาจารย์ พระอาจารย์อธิบายแต่เรื่องบ่เกิด พระอาจารย์อธิบายแต่เรื่องจิตเท่านั้น พระอาจารย์จะสอนให้พวกเราฮู้จักจิต นี่คือข้อมูลที่จะพอที่อธิบายให้พวกเราได้เข้าใจแบบตรงไปตรงมา คือว่าพระอาจารย์ต้องการมาตอบแทนพวกเรา พระอาจารย์จักไปเป็นหนี้บุญคุณพวกเราแต่เมื่อหึง เอาเป็นว่าซ่างหัวมัน พระอาจารย์จะตอบแทนซะอย่าง เพราะงั้นพวกเราเตรียมรับการตอบแทนด้วย ผู้ใดจะคัดค้านก็ยกมือขึ้น เพราะพระอาจารย์จะตอบแทน ทีนี้พระอาจารย์พอได้มาบวช พระอาจารย์บ่ได้สนใจเรื่องอิหยังทั้งสิ้นเลย พระอาจารย์มีหน้าที่คือเฮ็ดจั่งใดจั่งจะบรรลุธรรมให้เร็วที่สุด เฮามาหลงร่างกายได้จั่งใด พระอาจารย์จะถามตัวเองเสมอ จนพระอาจารย์ก็ลองปฏิบัติในแบบที่ตำราเขาเว้าไว้ ที่พวกเฮาเฮ็ดกันในโลกบัดนี้ พระอาจารย์เฮ็ดมา จนแบบธุดงควัตรที่แบบบ่หลับบ่นอนก็เฮ็ด บ่นอนนะ บ่นอนเอาหลังแตะพื้นนะ ก็นั่งซี้แหล้ว นั่งจนหลับ หลับคือเก่า หัวมันนั่นล่ะ มันเมื่อย หลับท่านั่ง จนกลายเป็นโรคแบบนี้ อยู่ท่าเนี่ยตลอดเมิดมื้อ คอก็เริ่มยาว ตรงนี้ก็เริ่มงอ หลังๆ มาก็เลยกลายเป็นบุคลิกบ่ดีแล้ว มีแต่นั่งหลับ จนชิน จนคอแบบ โอ้ เสียหมดบุคลิก กว่าจะปรับคืนได้ มันบ่ได้ซ่อยอิหยังเลย เห็นแต่ความโง่ เห็นแต่ความโง่เจ้าของ จนมื้อหนึ่งมาบวชเนาะ แล้วก็ได้ฟัง ได้เห็นตำราเล่มหนึ่งเขาเขียนไว้ ตำราเล่มบางๆ มีกระดาษอยู่สามหน้า แค่กระดาษแค่สามหน้า พระอาจารย์อ่านแค่หน้าเดียว ชีวิตพระอาจารย์พลิกเลย พระอาจารย์อ่าน มันเขียนว่า มโนปุพพังคมาธัมมา มโนเสฏฐา มโนมยา มันแปลว่า ก่อนจะมีทุกสรรพสิ่ง มโนคือใจมีมาเรียบร้อยแล้ว พอพระอาจารย์ได้อ่านแบบนี้ มันสว่างจ้าขึ้นมาในจิต อัศจรรย์ในจิตตัวเอง เบาโล่งสว่างไปหมดเลย พระอาจารย์เกิดมาบ่เคยเจอคำเว้าบาลีหยังจะมาอัศจรรย์ขนาดนี้ จิตมันสว่าง พระอาจารย์อยู่บ่ได้มื้อนั้น พออ่านแล้วมันแบบ ผู้ใดเขียนคำเนี่ย ผู้ใดเขียน ผู้ใดเขียน พระอาจารย์จะไปนำหา เป็นผู้ใด ปัดโธ่ คือยังเขียนสิ่งที่อัศจรรย์ขนาดนี้ได้ เคยได้ยินบ่ แม่ใหญ่ เคยได้ยินบ่ เคยได้ยินเนาะ เคยได้ยินเนาะ เนาะ มโนปุพพัง มโนก็คือใจ ปุพพังก็คือกาลก่อน ในกาลก่อน มีใจเกิดขึ้นมา มีขึ้นมา บริบูรณ์ขึ้นมา ตั้งแต่แรกเริ่ม หมายความว่า ก่อนจะมีทุกสรรพสิ่งอะ ใจเนี่ยมันมีมาเรียบร้อยแล้วนะ ป๊าดโธ่ แล้วเฮามาอยู่ในนี่ได้จั่งใดซะงั้นน่ะ มโนปุพพังคมาธัมมา มโนเสฏฐา มโนมยา ใจเป็นใหญ่เป็นประธาน ทุกอย่างถูกสร้างขึ้นมาจากใจทั้งสิ้นเลย โอ้ย พอได้อ่านแล้วพระอาจารย์แบบ อยู่บ่ได้ บวชช่วงแรกๆ ช่วงนั้นนี่ ช่วงประมาณสัก 6 เดือน 7-8 เดือน พระอาจารย์แบบอยู่บ่ได้เลย มันใหม่ มันจะตาย มันเอิ้นว่า การบรรลุธรรมนี่ให้ได้ ผู้ใดเขียน มันคือฮู้ แล้วมันแปลว่าอิหยังไอ้สิ่งเนี่ย มันสว่างไสวอยู่ภายใน พระอาจารย์อยากจะหนีจากวัด ไปหาเพิ่น จักเพิ่นอยู่ไส ได้ยินว่าเพิ่นอยู่สระบุรี จักอยู่หม่องใด ตังค์ก็บ่มีสักบาท ครอบครัวก็ทิ้งหมดแล้ว ปาหมดแล้ว ทุกอย่างก็บ่เหลือแล้ว ทิ้งหมดแล้ว เพิ่นก็บ่ให้ไปอีก ก็เลยอดทนนั่งไห้ หมายถึงว่าน้ำตาตกใน ข้างนอกบ่ไห้หรอก ข้างในมันตกใน มันเสียใจหลาย พระอาจารย์ถูกขังอยู่ในวัด หมายความว่าไปไสบ่ได้ ต้องอยู่วัด แต่ใจเฮาเนี่ยมันไปแล้ว มันบ่อยู่แล้ว มันบ่เอาหยังแล้ว พระอาจารย์ พอครบปี พระอาจารย์ขอบ่อยู่แล้ว ขออนุญาตไปหาครูบาอาจารย์ผู้ที่เพิ่นสอนเฮาได้ เจ้าอาวาสเพิ่นก็บ่ให้ไปอีกแล้ว เพิ่นก็บ่อยากให้ไปเนาะ ไผให้ไป อยู่กับเพิ่นแค่สองคน เพิ่นไปแล้วจะอยู่กับไผ พระอาจารย์ก็ไป ยังก็ห้ามบ่ได้ เพราะว่าต้องการแจ้ง บ่อยู่แล้ว มันสิตายแล้ว มันรอแต่การแจ้งอย่างเดียว พระอาจารย์ พอออกจากนั้นได้ มาอยู่อีกวัดหนึ่ง วัดที่พระอาจารย์อยู่ในซุมื้อนี้ ชลบุรี วัดหยัง ซ่างเถาะ ข้ามไป พระอาจารย์อยู่ในวัดหนึ่ง ชลบุรี นี่เณรมิมนี่ละ ไปแอบเบิ่งว่าพระอาจารย์อยู่หั่นละ หากทันได้ฮู้จักกันตอนนั้น เพิ่นก็ไปจอบหาพระอาจารย์อยู่หั่นละ ตอนนั้นบ่ฮู้จักกัน เพิ่นได้ยินเสียงพระอาจารย์สอนธรรมะอยู่ในจิตเพิ่น หากเพิ่นบ่ฮู้ว่าเป็นพระอาจารย์ พระอาจารย์ไปอยู่หั่นได้แค่ 3 มื้อ จิตพระอาจารย์ก็ระเบิดอยู่หั่นแหละ สิ่งที่พระอาจารย์แสวงหา ไอ้คำเนี่ย มโนปุพพังคมาธัมมาเนี่ย แค่นี้แหละ แค่ประโยคนี้ประโยคเดียวแหละ ก่อนจะมีทุกสรรพสิ่ง ธรรมธาตุนี้มีมาเรียบร้อยแล้ว นี่ความหมายที่พระอาจารย์แปลนะซุมื้อนี้ ธาตุต้นกำเนิดนี่มีมาเรียบร้อยแล้ว ก่อนจะมีทุกอย่าง ก่อนจะมีอนันตจักรวาลน่ะ ก่อนจะมีดวงดาวทุกดวงอ่ะ ก่อนจะมีมนุษย์มีสัตว์อ่ะ ก่อนจะมีความมืดความสว่างอ่ะ จิตพวกเฮามีมาเรียบร้อยแล้ว มันเป็นธาตุใสๆ บริสุทธิ์ บ่มีหยังเลย โอ้ย บอกมาแล้ว อาจารย์ก็ภูมิใจกับพวกเฮา พวกเฮาคือธาตุที่บริสุทธิ์อยู่แล้ว แค่พวกเฮามาเที่ยวอยู่ในภาชนะนี่ แล้วดันหลง สิ่งที่พวกเฮามาเที่ยวนี่ ไปเที่ยวสวนสนุกแล้วก็ติดอยู่ในสวนสนุกนั่นออกบ่ได้ แค่นั้นเอง พระอาจารย์ หลังจากที่พระอาจารย์เห็นสามมื้อ พระอาจารย์เห็นหยัง พระอาจารย์เห็นเจ้าของคิด ฮู้ว่าความรู้ที่เฮารู้มาทั้งเบิดอะ เฮาคิดเอาเอง ความรู้ทั้งหมดที่เฮาฮู้มา ที่เฮาจำมาทั้งหมดตั้งแต่น้อยจนซุมื้อเนี่ย เฮาคิดเอาเอง ผู้ใดฟังคำนี้แล้ว จิตสว่างจ้าโปร่งระเบิดอยู่ภายใน สาธุนะ นี่พระอาจารย์บอกชัดเลยเด้นี่ พระอาจารย์ได้ยินแค่นี้แหละ คิดเอาเอง กินข้าวกับหยังมื้อเช้า มื้อเช้านี่กินกับหยัง อย่าบอกเด้อ จำบ่ได้อะ คันจะถามว่าชาติที่แล้วเจ้ากินข้าวกับหยัง จำบ่ได้ โอเค เข้าใจอยู่ เมื่อสักครู่นี้กินข้าวกับหยังก่อน เอ๊ะ จักจะกินกับหยัง เพราะงั้นบ่ต้องไปย้อนอดีตเด้อ แม้แต่ปัจจุบันเจ้าก็เริ่มจะจำบ่ได้แล้ว อันนั้นแหละเป็นเรื่องธรรมดา มันจำได้อยู่แหละ พระอาจารย์อยากจะบอกว่าเฮาคิดเอาเอง เข้าใจบ่ เนาะ เห็นชัดบ่ ชัดเนาะ ผู้ใดเห็นว่าเจ้าของคิดเอาเองบ้าง ยกมือขึ้น เห็นบ่ แม่ใหญ่ บ่เห็นบ่ เห็นบ่ เห็นบ่อยู่หั่น นั่งอยู่หั่น เห็นบ่ บ่เห็นบ่ ทุกอย่างตั้งแต่น้อยจนฮอดซุมื้อนี้ เรื่องราวทั้งหมดเลย ที่เฮามีครอบครัว มีบ้าน มีรถ มีหยังน่ะ ที่เฮากินข้าวกับหยังมาแน่น่ะ เฮามักกินหยังก็ซ่าง มีชื่อ มีนามสกุล เฮาคิดเอาเอง เฮาคิดเอาเองว่าเฮามีชื่อ มีนามสกุล เฮาคิดเอาเองว่าเฮาเป็นผู้หญิง ผู้ใดเห็นว่าเจ้าของคิดเอาเอง เสียงที่มันคิดในใจ แม่นบ่แม่น สาธุ ดีมากเลย เนี่ย เสียงเด็กน้อยเมื่อสักครู่นี้อยู่ไส ใช่ไหมลูก เราคิดตัวเองใช่ไหมลูก ใช่ แหม คือเก่งแต่ว่า สอนเด็กน้อยดีกว่าสอนผู้เฒ่า ตอบได้แล้ว เด็กน้อยมันต้องไป มันบ่หลงยึดนะ พวกเฮาเนี่ยพอมาอาศัยในภาชนะมนุษย์ เฮาก็หลงว่าเฮาเป็นมนุษย์ จนเฮาลืมไปแล้วว่าเฮาเป็นอิหยัง มโนปุพพังคมาธัมมา ก่อนจะมีทุกสรรพสิ่ง ธรรมธาตุอันบริสุทธิ์นี่มีมาเรียบร้อยแล้ว และนั่นแหละเฮา พระอาจารย์มาค้นหาว่าผู้ใดเขียน โอ้ย พระพุทธเจ้าว่าซั่น ก็ย้อนเพิ่นคือฮู้ พระอาจารย์ได้อ่านแล้ว พระอาจารย์สว่างอยู่ภายในแบบ ป๊าด บ่เคยเกิดมา บ่เคยได้แบบใด บ่เคยนั่งจงกรมหมดมื้อ บ่เคยอัศจรรย์ นั่งสมาธิหมดมื้อ บ่เคยอัศจรรย์ ไอ้หนังสือเล่มนั้น ไอ้กระดาษแผ่นนั้น มันบ่ได้เขียนอิหยังวิเศษเลย แค่มโนปุพพังคมาธัมมา ก่อนจะมีทุกสรรพสิ่ง แล้วมันแปลว่าใจมีมาเรียบร้อยแล้วพุ้นเด้ หั้งตอนนั้นนะ บ่เข้าใจมันดอก ฮู้แต่ว่ามันสว่างไปหมดเลยข้างในเนี่ย พอพระอาจารย์แจ้งแล้ว พระอาจารย์จึงมาเข้าใจว่า มันบ่แม่นใจ ใช้คำว่าใจบ่ เอาไว้สอนในยุคนั้น โอเค เข้าใจ แต่ว่าคันซุมื้อเนี่ยใช้คำนี้บ่ได้ ก่อนจะมีทุกสรรพสิ่ง ธาตุต้นกำเนิดนี้มีมาเรียบร้อยแล้ว ธาตุต้นกำเนิด โอ้ย พระอาจารย์จักจะหาคำบอกอิหยังมาให้พวกเฮาได้เข้าใจว่าเฮาคือธาตุต้นกำเนิด เฮามาหลงว่าเฮาเป็นไอ้ก้อนเนี่ย สุดท้าย ไอ้ก้อนนี้ก็ตาย แตกสลาย เห็นบ่ แต่เฮาก็หลงก้อนนี้อีกแล้ว เกิดมาเพื่อมาหลงก้อนนี้ จิตดวงนี้ก็น่าจะรู้นี่ ว่าไอ้ก้อนเนี่ยเดี๋ยวมันก็ตาย มันอยู่ได้บ่โดนก้อนเนี่ย แต่จิตต่างหากที่มันออกจากก้อนนี้ไปหาร่างกายใหม่อีกอะ แม่นบ่ นั่นหมายความว่าจิตดวงนี้มันบ่ได้สนใจร่างกายนี่เลย เพราะร่างกายนี่กลายเป็นขี้เถ้ากองเหยาะอยู่ ในถุงน้อยๆ หนึ่ง เนี่ยไปเบิ่งแม่เจ้าของแม่ เผาแล้วเหลือกองเหยาะส่ำเนี่ยแม่ สิปั้นให้เป็นแม่จั่งใดเอา แม่ข่อยหายไปไส พระอาจารย์ตอนน้อยๆ จำได้ว่าย่าตาย ย่าตาย ขึ้นไปขี่หลังย่า ขี่บนท้องย่าแล้ว ย่าเป็นหยังคือว่ามาเล่นกับหลาน ตื่น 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 ย่าตายแล้ว ยายก็ตายแล้ว ขึ้นไปขี่ท้องย่า ท้องยายเจ้าของ ตื่นนะแม่ เป็นหยังคือหลับ ตื่น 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 เป็นหยังคือบ่กระดุกกระดิก ไห้งากๆ กับย่ากับยายเจ้าของ แล้วพ่อแม่ก็บอกว่าเพิ่นตายแล้ว ตายจั่งใด อิหยังคือตาย บ่ฮู้จักว่าตายคือหยัง มันอัศจรรย์มาก เฮาบ่ฮู้เลยว่าตายแปลว่าอิหยังตอนนั้นน่ะ ฮู้แต่ว่าเป็นหยังคือบ่ลุกมาเล่นกับเฮา มื้อวานก็ยังเล่นกับเฮาอยู่ มื้อนี้ก็ยังบ่เล่น ผู้ใดจำความรู้สึกนี้ได้บ้าง จำได้บ่ เคยมีบ่ ย่ายายตอนน้อยๆ พระอาจารย์ก็เล่นกับย่ากับยาย เนี่ยก็ยังเล่นกับแม่ยายลาวนั่นแหละ เนี่ย เคยเล่นกับหลานบ่ เคย มื้อหนึ่งที่เฮานอนแข็งกระดือ แล้วหลานมาเล่นนำ เจ้าไปเล่นกับหลานน่ะ หลานเสียใจมากๆ เลยนะ พระอาจารย์เสียใจอย่างคักเลย เป็นหยังเพิ่นคือบ่เล่นกับเฮา พ่อแม่ว่า ย่าตายแล้ว อย่าไปขี่ย่า อย่าไปขี่ยาย เพิ่นตายแล้ว ตายจั่งใด อิหยังคือตาย ผู้ใดบอกให้ตาย ตื่นเด้อ ไห้อย่างคักเลย ผู้ใดเอาที่เขาได้ ตื่น เจ้าของไปบอก เป็นหยังคือบ่ฮักย่า เป็นหยังคือบ่ฮักยายเจ้าของ เอายายข่อยไปเผาเฮ็ดหยัง เผาแล้วเหลือแต่ขี้เถ้ามาให้เบิ่ง รับบ่ได้แล้ว ย่าข่อยหายไปไส ยายข่อยหายไปไส มันทุกข์ พระอาจารย์เข็ดหลาบกับเรื่องแบบนี้ อาจารย์ทุกข์หลาย ทุกข์ตั้งแต่ตอนที่น้อยตอนนั้น ก็คือหมาตัวหนึ่งมันตาย หมาตัวนี้ชื่อว่ากี้ จำได้ตั้งแต่ โอ้ 50 ปีแล้วเนี่ย ยังจำมันได้เสยอยู่ หมาชื่อว่ากี้ เกิดมาก็เห็นมันแล้ว แล้วมื้อหนึ่งมันตาย บ่เข้าใจว่าตายแปลว่าหยัง ฮู้แต่ว่ามันนอนแข็งๆ แล้วก็มีกลิ่น แม่บอกว่ามันตายแล้ว พระอาจารย์ไห้ แล้วพระอาจารย์ก็ทุกข์มาก พระอาจารย์ทุกข์แบบว่า ต่อไปนี้ชาตินี้จะบ่ขอเลี้ยงหมาอีก เพราะว่ามันทุกข์หลาย บ่อยากทุกข์อีกแล้ว เพราะเลี้ยงเขาแล้วเขาตาย บ่อยากเลี้ยงเขาแล้ว เพราะว่ามันเจ็บ บ่อยากผูกพันกับเขาแล้ว มันทุกข์ ตั้งแต่ความรู้สึกแต่เด็กน้อยนะพระอาจารย์ มันทุกข์มากๆ แล้วบ่ขอทุกข์อีกแล้ว มันเจ็บ พอมาย่ายายตาย มันทุกข์อีก จะบ่ขอมีย่าอีกแล้ว กับมียายอีกแล้ว มันเจ็บ มันเจ็บจริงๆ บอกให้ มันบ่เคยเจ็บหยังมากขนาดนี้มาก่อน นี่เว้าถึงตอนโง่อยู่นะ พระอาจารย์มันเป็นแบบเนี้ย ทีนี้พอนึกภาพว่าคันแม่เจ้าของตายเฮ็ดจั่งใด คันพ่อเจ้าของตายเฮ็ดจั่งใด ช่วงนั้นพระอาจารย์บ้าปฏิบัติธรรมแล้วก็สอนแม่ให้พิจารณาความตายตลอด พอเพิ่นตายพระอาจารย์แบบ พระอาจารย์บ่ได้เจ็บคือจั่งตอนเด็กน้อย แต่พระอาจารย์ก็มีความรู้สึกว่า ก้อนนั้นบ่แม่นแม่เฮา แม่เฮาอยู่ที่จิต นึกจั่งใดก็เจอแม่ แต่ประเด็นคือ แม่เฮาทันได้บรรลุธรรม นี่คือสิ่งที่มันเหลือใจตรงที่ว่า แม่เฮาทันได้บรรลุธรรม เฮาทันได้ตอบแทนพระคุณแม่เลย นี่คือสิ่งที่เจ็บใจที่สุด เฮาเกิดมาเพื่อหยัง เนี่ยมันถามหัวใจตัวเอง เกิดมาเพื่อหยัง เพื่อมาเจ็บ เพื่อมาทุกข์ เพื่อมาสูญเสีย มันก็เลย พระอาจารย์เลยตัดทุกอย่างเลย พระอาจารย์ทิ้งทุกอย่าง ตัดทุกอย่างทิ้งหมดออกจากจิต บ่ขอผูกพันกับผู้ใดอีก เพราะว่ามันเจ็บ บ่อยากให้คนที่เฮาฮู้จักต้องมาทุกข์อีก บ่อยากให้เขาจากเฮาไปอีก ก็เลยจำเป็นต้องตัดความผูกพันจากหัวใจตรงนี้ ตัดหมดเลย พระอาจารย์ มื้อที่ตัดได้คือมื้อที่มีคนคนหนึ่งมาบวชพร้อมกันกับพระอาจารย์ เขามาบวชพร้อมกันกับพระอาจารย์ เขาบวชแค่ 7 มื้อหรือ 15 มื้อล่ะ จำบ่ได้ ช่วงที่บวชพร้อมกันน่ะ บวชไปได้บ่โดนก็รู้จักกันนะ ปรากฏว่าเขาสึก เขาบวชแค่จะได้ไปเฮ็ดงานนะ อายุครบ 20 เขาจะไปเฮ็ดงาน แต่พระอาจารย์อายุ 30 แล้ว อายุ 30 กว่าแล้ว ว่าเขาสึกไปเฮ็ดงานต่างประเทศ พระอาจารย์สิตาย บ่เคยรู้จักเขามาก่อน แค่มารู้จักตอนบวชพร้อมกัน พอเขาสึก พระอาจารย์สิตาย ป๊าด คนที่เฮาบ่รู้จัก เฮ็ดให้เฮาเกือบตาย ผ้าเหลืองฮ้อน พระอาจารย์อยากสึก ความคิดแค่ขณะจิตเดียวจะมันก็ว่า เฮ้ย หมู่สึก กูจะอยู่กับผู้ใด แค่นี้แหละ หลังจากนั้นมันปั่นอยู่สิ ฮ้อนแผดเผาร่างกาย ผ้าเหลืองฮ้อน พอปานลงหม้อนรกมื้อนั้น เพราะพระอาจารย์ตั้งว่าจะบวชตลอดชีวิต แต่ดันไปเล่นกับอาการคิดปรุงแต่ง พระอาจารย์ไปคิดว่า คันเขาสึกแล้วแบบนี้ เฮาก็อยู่ผู้เดียวตัวนี้ แค่ความคิดแค่นี้แหละ มันก็คิด คิด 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 คิดเลยทีนี้ เห็นบ่ ความคิด ผู้ใดเห็นความคิดได้ เตรียมเกิด ตอนนั้นพระอาจารย์บ่เห็นเลยว่าเจ้าของเล่นกับความคิด พอมันเริ่มคิดปุ๊บ มันฮ้อน มันอยากสึก สัจจะที่ตั้งว่าจะบ่สึก จะบวชตลอดชีวิต มันเหยียบย่ำ จิตพระอาจารย์เหยียบย่ำสัจจะตัวเอง โอ้โห มันไหม้ มันแผดเผา ยังลงหม้อนรกอะ พระอาจารย์จึงเข้าใจ โอ้ นี่เหรอผ้าเหลืองฮ้อน ป๊า บ่มีทนได้ก็แล้วกันเนาะ พระอาจารย์ก็ทนบ่ได้มื้อนั้น มื้อนั้นทนบ่ได้เลย แล้วมันก็ตกเย็นมา พระอาจารย์ก็เลยเข้าไปนั่งสมาธิ นั่งพิจารณาธรรมะ ธรรมนี่แหละ เข้าไปนั่งถามตัวเอง มึงจะสึกบ่ ถามหัวใจเจ้าของ มันบอกว่าสึก มึงจะสึกไปหาสแต็กหยัง สึกไปอยู่กับครอบครัว มึงจะไปเฮ็ดหยัง พระอาจารย์ถามมันสิ เฮ็ดหยังก็เฮ็ดโลด อยู่บ่ได้หรอก บ่มีผู้ใดอยู่นำ แล้วมึงตั้งสัจจะว่าจะบวชตลอดชีวิต หาสแต็กหยัง มันตอบว่า ตั้งได้ก็เปลี่ยนได้ตั๊ว ปัดโธ่ มันมาเก่งแต่ปากกะนี่นะ คันมึงจะสึกนะ มึงบ่รักษาสัจจะ อาจารย์ มึงตายเดี๋ยวนี้ ระเบิด ตายเดี๋ยวนี้ พอ มันระเบิดตุ้มแล้ว ภรรยาถูกตัด ญาติพี่น้องตัด จิตมันประกาศ สามแดนโลกธาตุนี่ บ่ว่าหน้าใดก็เฮ็ดให้จิตตรงนี้สึกบ่ได้ โอ้ย พระอาจารย์แบบโล่ง พระอาจารย์ประกาศตอนนั้นแบบสะเทือนเลย มา ผู้ใดเฮ็ดให้กูสึกนี่ มาผูกพันกับจิตดวงนี้เดี๋ยวนี้ มาโลด บ่มีผู้ใดเฮ็ดให้มันเปลี่ยนได้ก็แล้วกัน นั่นแหละ พระอาจารย์ได้เห็นหม้อนรกแล้วทำลายความทุกข์นั้นทิ้ง ภายในใช้เวลาชั่วโมงหนึ่ง พระอาจารย์ฟาดมันจังซี่ล่ะ ใครจะเหยียบย่ำสัจจะนะ ตาย มีทางเดียว จะตายบ่ มันระเบิดเลยตึม มันบ่แน่ จิตระเบิดได้ไหน พวกเราเห็นบ่ว่าจิตมันเป็นหยังคือระเบิด ความคิดปรุงแต่งที่มันปกคลุมจิตเฮานั่นล่ะ มันครอบจิต เมื่อจิตดวงนี้มันตั้งด้วยความเด็ดเดี่ยวแล้ว มันทำลายเกราะที่ปกคลุมมันอยู่เนี่ย คล้ายๆ เฮาเอาอิหยังมาห่อธาตุบริสุทธิ์อะ แล้วธาตุบริสุทธิ์นี่ทำลายมันทิ้งอะ นึกออกปะ มันอยู่บ่ได้ มันบ่มีการปรุงแต่งใดจะปกคลุมธาตุบริสุทธิ์ได้ ขอให้ธาตุนี้ตั้งสัจจะ เพราะนั้นจึงถามว่าเกิดมาเพื่อหยัง พระอาจารย์บอกไปแล้วนะ ผู้ใดที่มีเสียงแบบเนี้ยดังแต่น้อยๆ นั่นล่ะคือผู้ที่จะบ่เกิด เฮ็ดจั่งใดก็บ่เกิด บอกให้ เพราะมันจะดิ้นรนเพื่อจะหาคำตอบจิตอะ จิตที่ตั้งแบบนี้คือจิตที่มันดิ้นรนเพื่อหาคำตอบ หาคนคนหนึ่งเพื่อจะมาพาบรรลุธรรม พระอาจารย์เอง บางคนก็บอกว่า โอ้ย แม่นข่อยคือจั่งบ่ได้ไปมีเสียงแบบนี้ ข่อยสงสัยจะบ่รอด รอด เพราะพระอาจารย์มาแล้ว พระอาจารย์สิพาพวกเฮาแจ้งทั้งหมดเลย เพราะงั้น สาธุซะ ก่อนแม่ย่าลาวจะหลับ บอกให้ลาวสาธุก่อน ลาวหลับลาวตกเก้าอี้เด้ เข้าโรงพยาบาลเด้ บ่เอาเด้ ต้องบอกให้ลาวตื่น ทีนี้ การที่จะเป็นอริยบุคคลขั้นต้น คือการตอบแทนพวกเฮา เฮ็ดให้พวกเฮาบ่กลับมาเกิดอีก การเป็นอริยบุคคลขั้นที่หนึ่ง เอิ้นว่าพระโสดาบันเนี่ย พวกเฮาเป็นได้ทุกคนนะ จำคำนี้ไว้ดี เด็กน้อยทุกคนบรรลุธรรมได้โคตรง่ายเลย เนี่ย ลูกหลานตัวน้อยโคตรง่ายเลย ติดต่อกับทีมพระอาจารย์นะ เด็กน้อยผู้ใดมีลูกมีหลาน อายุตั้งแต่ 7-8 ขวบเป็นต้นไป ติดต่อมาได้นะคะ ติดต่อเข้ามาในกลุ่มพระอาจารย์ สอนบ่โดน เราจะแจ้งแป๊บเดียว เด็กน้อยมันง่าย แต่ผู้เฒ่าผู้ใหญ่เนี่ย ดักดาน ยากแน่ พระอาจารย์ต้องเมีย ก็ต้องเข้าใจ เพราะว่ามันหนา แม่นบ่ แม่นกิน มันอินพุตอย่างเดียว มันบ่เอาเอาต์พุตออกเลย มันเอาเข้าอย่างเดียว มันหนา มันแน่น มันคือยังหินปูนนั่นแหละ มันติดเต็มแข้วมาแล้ว เอาออกยาก พระอาจารย์แค่เห็นความคิด เป็นหยังถึงมาเอิ้นว่าเห็นความคิดเป็นเหตุให้บรรลุธรรม การบรรลุธรรมก็คือการที่พวกเฮาเห็นความคิด เห็นให้ได้ว่าความคิดมันให้ค่าทุกอย่างเลย เห็นได้เมื่อใดว่าความคิดให้ค่าทุกอย่าง แค่นี้ จิตจะระเบิด มันจะเกิดความรู้ขึ้นมาว่าทุกอย่างบนโลกใบนี้มีขึ้นมาย้อนเฮาคิด แม่นบ่ พวกเฮาเบิ่ง เบิ่งสิ่งนี้ สิ่งนี้มีขึ้นมาย้อนเฮาคิด อ่านว่าหยัง คิด เห็นความคิดบ่ เฮาคิดเอาเอง บ่แม่น ฮู้บ่ว่ากำลังคิดอยู่นี่ ยังไม่เห็นอีกเหรอ แม่น ทันได้เห็นเลยว่าเจ้าของคิด เบิ่งเปียง สิ่งนี้มันบ่ได้เว้า แม่นบ่ และสิ่งนี้มันก็บ่ได้มีชื่อเอิ้นว่าขวดน้ำด้วย แต่เฮาคิดให้ค่ารูปนี้ ว่ารูปนี้คือขวดน้ำ แล้วยี่ห้อ พีเอชพลัส อ่านว่าน้ำด่าง เฮาคิดเอาเองหมดเลย แต่สิ่งนี้บ่ได้เว้า ลองเบิ่งให้ดี ผู้ใดเห็นว่าเสียงในใจนี่มันให้ค่าทุกอย่างได้ แล้วระเบิดอยู่ภายใน ดีใจด้วย เจ้าได้เป็นอริยบุคคลขั้นที่หนึ่ง พระอาจารย์บ่ได้มาเห็นแบบนี้นะ แต่พระอาจารย์ได้ยินแค่ว่า คิดเอาเอง ระเบิดเลย ตึ้ม พระอาจารย์เห็นหยังรู้บ่ พ่อแม่ พอคิดถึงพ่อแม่ เอ้า ความคิดตัวนี้ ระเบิดเลย รูปมีขึ้นมาเพราะนามไปให้ค่า เข้าใจแค่นี้ เข้าใจแค่นี้ให้ได้ก่อน ผู้ใดทันได้เห็นตัวนี้ ทันได้เห็นแล้วระเบิดน้ำตาไหล ไปเบิ่งใหม่ เบิ่งอิหยังก็ได้ เห็นบ่ว่าคิดเอาเอง ผู้ใดเห็นว่าคิดเอาเองได้ บางคนแบบแม่นหยังวะ มันเห็นจั่งใดวะ เห็นว่าเสียงที่เว้าในใจกำลังให้ค่าสิ่งนี้ ผู้ใดเห็นบ้าง เนี่ย เฮาให้ค่าสิ่งนี้ นี่สิ่งนี้มันเป็นรูป เป็นเพียงสิ่งถูกรู้ เป็นรูป เป็นวัตถุธาตุ จิตมันส่งกระแสมารับรู้สิ่งเหล่านี้ แล้วก็คิดให้ค่าสิ่งเหล่านี้ เอิ้นว่าขวดน้ำ ผู้ใดเห็นอาการปรุงแต่งของจิตนี้ได้ จะเกิดพุทธภาวะโพร่งแจ้งสว่างขึ้นมาในจิต นะ ผู้ใดเห็นแล้ว ยกมือขึ้น บ่เอาคนเก่าเด้อ เอาคนใหม่ แม่บ่เห็นจักคนเลยบ่ แสดงว่าคัก คักมากๆ เลย คัก เจินว่าดักดาน มันก็คักโพด หามันก็แม่นอยู่ เอาไปเบิ่งเป็นตัวอย่างเด้อ เฮาอยาก เฮาสมมุติว่าเฮามองไปสิ เห็นบางอย่าง แล้วมันให้ค่าขึ้นมาในใจ ปลั๊กไฟ คันผู้ใดเห็นเสียงที่มันเว้าว่าปลั๊กไฟ ขณะที่เฮามองไปสิ่งนั้น แล้วเสียงนี่เอิ้นว่าปลั๊กไฟ เห็นเสียงที่มันเว้าในใจว่าปลั๊กไฟ มันจะระเบิดตึ้มอยู่ภายในจิต เจ้าจะไห้งากๆ เลย มันจะโล่ง แล้วโลกใบนี้จะหายไป ในขณะนั้น เอิ้นว่ารูปมีขึ้นมาเพราะนามไปให้ค่า มันจะเข้าใจแบบนี้เลย ความเป็นอริยบุคคลขั้นที่หนึ่งก็คือ เห็นว่ารูปไม่มีตัวตน ไม่ใช่เรา มันจะเกิดการตื่นอยู่ภายใน เห็นว่าทุกอย่างมีขึ้นมาได้ มีความหมายขึ้นมาได้ ย้อนเฮาคิด บ่เห็นบ่ โยมบ่เห็นบ่ อ่ะ เอาใหม่ เนี่ย นั่นมันเขียนว่าหยังน่ะ ห้องสมุด หยังเกาะ มันเขียนว่าหยังน่ะ ไอ้สิ่งนั้นมันเว้า หรือว่าเฮาคิดเอาเอง ผู้ใดเห็นว่าเฮาคิดเอาเองได้ แล้วมันระเบิดอยู่ข้างใน นั่นแหละ สาธุด้วย สาธุเด้อ ผู้ใดเห็นได้ ไปลองเบิ่งเด้อ เช่นเฮาเห็นเนี่ย เนี่ย องค์ใหญ่ๆ เนี่ย เฮาเห็น แล้วเฮาก็คิด เห็นเสียงที่มันคิด ให้ค่าสิ่งที่เห็น แล้วระเบิดอยู่ภายใน นี่แห่งชัด ลองเบิ่งเปียง เฮาจะฮู้จักพระพุทธเจ้าองค์จริง พระพุทธเจ้าที่บริสุทธิ์ บ่มีรูปร่าง ใสมาก บริสุทธิ์มาก อยู่ข้างใน พระองค์อยู่กับเฮาตลอด แต่ว่าเฮากลับบ่รู้จักเพิ่นเลย เฮารู้จักแต่เปลือก ทางพระพุทธเจ้าองค์จริงเฮาบ่ฮู้จักเลย เพราะงั้น พระอาจารย์แค่เห็นแค่นี้เองนะ ฮู้บ่เฮาคิด แล้วมันจะย้อนเข้ามาเบิ่งในเลย สมมุติว่าพระอาจารย์เว้าอยู่ตอนนี้ พระอาจารย์กำลังเว้าอยู่แบบนี้ เว้าอยู่ตลอดแบบนี้ ปรากฏว่าพระอาจารย์เกิดรู้สึกขึ้นมา เอ้า ทั้งหมดนี่เฮาคิดตัวนี้ ตึม สังเกตว่าตั้งแต่เริ่มต้นจนเดี๋ยวนี้มีแต่พระอาจารย์เว้า แม่นบ่ มีแต่เสียงนี่มันเว้าอยู่ตลอดเลย เสียงนี่ให้ค่าทุกอย่างเลย พระอาจารย์เว้ามาตั้งเบิด ถึงพ่อถึงแม่ถึงเรื่องราวพระอาจารย์ตั้งแต่น้อยขึ้นมาเรื่อยๆ เนี่ย มันบ่มีอยู่จริงเลย มันมีแต่เสียงนี่กำลังสร้างเรื่องราว คือจั่งสร้างหนังขึ้นมาในจอในใจเฮาอะ ขณะที่พระอาจารย์เว้าไปเรื่อยๆ เนี่ย นี่คือความคิดที่พระอาจารย์คิดเอง ปรุงขึ้นมาเอง โดยธรรมชาติ แล้วเฮากลับนึกตาม มีจออยู่ในใจเฮาอะ มาสร้างเป็นภาพตาม เป็นเรื่องราวตาม แล้วเฮาก็ไหลตาม สังเกตบ่ แล้วมันก็หายไปแล้ว แล้วก็เริ่มรับรู้ใหม่อีกแล้ว เกิดจอขึ้นมาใหม่ในใจอีกแล้ว เห็นบ่ว่าเฮากำลังอาศัยการปรุงแต่งเพื่อเรียนรู้ เห็นตรงนี้ได้ เฮาเห็นตรงนี้ได้เมื่อใด มันจะเกิดการโพล่งบรรลุธรรมขึ้นมา ทุกอย่างบนโลกใบนี้ เฮาจะฮู้ว่ามันเป็นอนัตตาจั่งใด พระพุทธเจ้าบอกว่ารูปไม่มีตัวตน ไม่ใช่เรา ตรงนี้แม่นบ่ แม่นบ่ แม่นเนาะ ผู้ใดคัดค้านยกมือขึ้น พระพุทธเจ้าบอกว่ารูปคือร่างกายเนี่ย ไม่มีตัวตนและก็ไม่ใช่เรา ตายพวกเฮา ผู้ใดเชื่อว่านี่บ่มีตัวตน ผู้ใดเห็นว่ามันบ่มีตัวตน พระอาจารย์เห็น เห็นว่ามันบ่มีตัวตนเลยตรงนี้ มันจะจับอยู่เนี่ย มันก็บ่มีตัวตน ผู้ใดเข้าใจได้บ้าง มิดจัด เงียบกิ๊บ บ่งบอกให้ฮู้ว่าพวกเฮาหนามาก นี่คือขั้นต้นนั่นเองนี่ แม่นบ่ ผู้ใดยังคิดว่าเจ้าของฉลาด ยกมือขึ้นที่นี่ นี่เอิ้นว่าอวิชชาความไม่รู้ เนี่ย พระอาจารย์เฮ็ดแบบเนี้ย เอิ้นว่าหยัง บ่มีภาษาอื่น แต่เฮาคิดเอาเองว่าพระอาจารย์กำลังกินน้ำ ผู้ใดเห็นว่าเจ้าของคิดแบบนี้บ้าง บ่เห็นอีก เรียบร้อยแล้ว คันผู้ใดเห็นทุกขณะที่พระอาจารย์เฮ็ดหยังก็ตาม แล้วมันคิดตามอะ นั่นแหละ เห็นไอ้ความคิดที่มันคิดอยู่เนี่ย มันจะระเบิดตอนนี้ ธรรมะเป็นเรื่องตอนนี้ คันเห็นตอนนี้ก็แจ้งตอนนี้ จบตอนนี้ มีสิ่งหนึ่งให้เห็นชัดๆ อีก นี่มาเว้าแบบพื้นฐานเด็กน้อยเลยนี่ ถ้าได้เว้าถึงขั้นต่อไปเลยนี่ คันผู้ใดเห็นขั้นนี้ มันจะสว่างจ้าอยู่ข้างในจิตเลย แล้วมันจะเห็นตลอดนับแต่นั้นนะ ที่นี่ง่ายๆ ขึ้นไปอีก ง่ายๆ เด้อ บ่ต้องใช้สมองนะ ห้ามใช้สมองนะ ทุกคนเข้าใจเนาะ ห้ามใช้สมอง 1 บวก 1 เป็นเท่าใด เอ้า มันหัวเราะเฮ็ดหยัง ห้ามใช้สมอง ผู้ใดเข้าใจคำถามพระอาจารย์บ้าง ยกมือขึ้น เอ้า ตอบ แต่จริงๆ แล้วไม่ใช่สมอง เพราะใช้ความคิดตัวเองใช่ไหม ไม่ใช่ ผู้ใดเข้าใจได้จะน้ำตาไหลด้วย เอาใหม่นะ ฟังดีๆ นะ บอกว่าห้ามใช้สมอง ยังใช้สมองเสยอยู่ ฟังดีนะ ผู้ใดเข้าใจได้จะน้ำตาไหลโพล่งบรรลุธรรม ห้ามใช้สมอง 1 บวก 2 เป็นเท่าไหร่ บอกว่าห้ามใช้สมอง ยังไปคิดเสยอยู่ พูดบ่เข้าใจบ่ แม่นพระอาจารย์บอกชัดเกินไปอีกแล้ว เนี่ยมันแสดงให้เห็นว่าพวกเขานี่โคตร โคตรละ ท่านผู้มีอายุ ท่านคือผู้ที่โคตรละสุดๆ ก็ย้อนบรรลุธรรมบ่ได้ เอา ผู้ใดว่าเจ้าของเก่งยกมือขึ้น ตอบ บ่ต้องนั่งนิ่งๆ บ่บอกว่าเจ้าของเก่งอะ บ่แม่น นั่งนิ่งๆ นั่นล่ะตัวการเลย ขณะที่เสียงนี่มันกระทบไป เฮาเชื่อว่ามี 1 บวก 2 อีหลี มื่อสักครู่เนี่ย เฮาคิดไปเรียบร้อยแล้ว เห็นบ่ว่าพระเจ้าบอกว่าห้ามใช้สมอง เฮาก็เริ่ม เฮ้ย เฮ็ดจั่งใดวะ จั่งสิบ่ใช้สมอง มันคิดไปแล้วเด้ เมื่อสักครู่นี่ เห็นบ่ บ่เห็น พระเจ้าบอกว่า 1 บวก 2 ได้เท่าไหร่ เฮาก็เริ่ม 1 บวก 2 เฮ้ย มันก็ต้อง 3 เอ๊ะ ห้ามใช้สมอง เล่นกับความคิด ฮู้บ่เนี่ย บ่ฮู้อีก เห็นบ่ เฮาก็เล่นกับความคิด แล้วก็ขำตัวเอง เพราะปากมันเป็นเรื่องสนุกด้วย มันก็สนุกนั่นแหละ แต่ประเด็นคือว่า พวกเฮาเห็นบ่ พวกเฮาคิด พระอาจารย์บอกว่าห้ามคิด ห้ามใช้สมอง เอาแล้วแม่ม เห็นกันอยู่เนาะ มันจะบ่คิด มันคิดไปแล้วน่ะ เห็นบ่ว่ามันจะบ่คิด มันคิดไปแล้ว เห็นบ่ บ่เห็น 1 บวก 2 เฮาคิดอีก 1 บวก 2 มันจะเป็น 3 คิดอีกแล้ว เห็นอาการคิดนี่บ่ เพิ่นว่า ตรงนี้ว่ามหาสติปัฏฐานสูตร คือเฮาตื่นรู้เห็นอาการที่คิดตามบ่ เพราะพระอาจารย์เว้าหยังก็ซ่าง มันสิคิดตามอะ เห็นบ่ว่าเฮากำลังคิดตาม เฮาไหลไปตามเสียงทันทีเลย พอเสียงกระทบปุ๊บ เฮาไหลตามปั๊บ กระโดดตะครุบปุ๊บ มันก็เกิดปั๊บเป็นตัว คันเฮาตื่นรู้เห็นว่าเอาทั้งหมดนี่มันเป็นแค่เสียงนี่ มันจะได้เท่าใด มันก็ตอบอิหยังก็ถืกหมดแหละ เพราะมันบ่ได้มีความหมาย เช่น เอาไมค์อันเดียวกันนะ เป็นคำถามเดียวกันกับเมื่อครู่เลย ผู้ใดตอบได้ น้ำตาไหลบรรลุธรรม สาธุ อันเดียวกันกับเมื่อครู่เนี่ย ห้ามใช้สมอง บอก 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 เอาตอบ มันบ่มีไหน บ่แม่นสามอีกวะ เห็นบ่ มันเป็นแค่เสียง ผู้ใดเห็นตรงนี้บ้าง พระอาจารย์บอกว่า 1 บวก 2 กับคำว่าบอก บอก บอก มันเป็นแค่เสียง แม่นบ่ ผู้ใดเห็นว่ามันเป็นแค่เสียงบ้าง นี่ต้องเฉลยถึงเข้าใจ นั่น เออ นั่งโดนไป หาเก้าอี้นั่งให้ลาวแหน่ เนาะ สาหัสละ โอ้ย อ้าว ก็จูงแล้วนะ ผู้ใดเห็นตรงนี้บ้าง นั่นแหละคือสิ่งที่พระอาจารย์อยากจะสื่อ มันเป็นแค่เสียง เป็นหยังมันจึงมีความหมายว่า 1 บวก 2 1 หมายถึง 2 หมายถึง แล้วรวมกันเป็น เอ้า เอาใหม่นะ อันนี้คือหยังนี่ อันนี้คือหยัง เนี่ย เอาเบิ่งดีๆ เด้อ อันนี้คือหยัง แน่ มันคือบ่คือกัน เห็นบ่ เห็นบ่ว่าคิด ประเด็นคือเฮาเห็นบ่ว่าเฮาคิดให้ค่าสิ่งนั้น เพิ่นว่านามให้ค่ารูป เนี่ย ตรงเนี่ย ตรงนี้แหละที่พระอาจารย์กำลังจะสื่อว่า เฮาตื่นรู้เห็นได้บ่ว่าเฮาปรุงแต่งอยู่ตลอดเลย เฮาอาศัยการปรุงแต่งอยู่ตลอดเลยเนี่ย แม่นบ่ อันนี้คือหยัง แล้วนี่คือหยัง แล้วนี่คือหยัง เฮาเห็นบ่ว่ามันอันเดียวกันเลย มันเป็นเพียงรูปรูปหนึ่งที่แสดงอาการบางอย่าง มันอันเดียวกัน มันต่างกันตรงที่เฮาคิดให้ค่าว่ามันเอิ้นว่าหยัง เฮามาหลงสมมุติ ทีนี้พระอาจารย์จะพูดถึงโลกสมมุติ สมมุติแปลว่าบ่มีอยู่จริงแม่นบ่ ผู้ใดว่าสมมุติมีจริง ผู้ใดคัดค้านยกมือขึ้น แสดงว่า โอ้โห โคตรละ นี่คือโลกสมมุติ เอาฟังดีเด้อ โลกนี่คือโลกสมมุติ เคยได้ยินบ่ เคยได้ยินเนาะ แต่เฮาบอกว่ามันบ่แม่นสมมุติ มันเป็นเรื่องจริง เอา พระพุทธเจ้าสอนให้เห็นสมมุติแล้วก็วิมุตติ วิมุตติคือมันพ้นไปจากสมมุติ แต่สมมุติมันเป็นการปรุงแต่ง สมมุติหมายถึงบ่มีอยู่จริง อ้าว สมมุติเด้อ สมมุติว่า เฮาเฒ่าแล้ว สมมุติว่าเฮาเป็นคน สมมุติว่าเป็นคนเด้อ สมมุติว่าเฮาเป็นคน คันเฮาย่างไปรถชน เฮาเจ็บบ่ เอ้า คือจั่งบ่ทันได้ถืกรถชน คือจั่งเจ็บ เอ้า สรุปแล้ว เจ็บก็เป็นสมมุติบ่ เอาเบิ่งดีๆ เด้อ เข้าใจตรงนี้ได้ เฮาจะบรรลุธรรม แต่พระอาจารย์บ่ได้เว้าให้มันสนุกเด้ ให้มันสนุก เนี่ย พระอาจารย์กำลังให้ปัญญา ผู้ใดเข้าใจสิ่งที่พระอาจารย์สื่อสารได้ จะโพล่งบรรลุธรรมน้ำตาไหล ฟังเด้อ สมมุติว่าเฮาเป็นคน สมมุติเด้อ ห้ามใช้สมอง สมมุติว่าเฮาเป็นคน เอาเกียร์ เอาซ้อนตักเกียร์ เต็มซ้อนเด้อ โมม เข้าปากโมม เค็มบ่ เค็มสมมุติ เค็มสมมุติ เค็มจนกลืนบ่ลง เค็มบ่ สมมุติเอาเกียร์เข้าปากนะ บ่เค็มบ่ ป๊า เจ้าคือเก่งแท้วะ เป็นหยังคือบ่เค็ม ฮะ เห็นภาพนั่นบ่ เห็นภาพว่าเฮาตักเกียร์แล้วเข้าปาก โมม ความรู้สึกแบบนั้นน่ะ ความรู้สึกแบบนั้นมันมีอยู่จริงบ่ บ่จริงเนาะ เฮ้อ มันบ่จริง อ่ะ สมมุติว่าเฮาฮักลูกคักเลย มีลูกบ่ มีเนาะ บ่ สมมุติว่า สมมุติว่าเฮามีแฟน เฮาฮักมาก แล้วเฮาก็มีลูกด้วย สมมุติว่าลูกเฮาถืกเขาลักไป ตอนนี้มีแก๊งเด็กน้อยลักเด็กน้อย สมมุติว่าลูกเฮาหายไป จักไปไส ฮู้แต่ว่าค่ำแล้วก็บ่ทันได้กลับบ้านเด้ หาบ่พ้อ สมมุติว่าเฮาหาลูกตัวเองบ่พ้อ ถามว่าตอนนี้เฮาทุกข์บ่ สมมุติว่าทุกข์ ทุกข์บ่ บ่ทุกข์เนาะ สมมุติ ถ้าสมมุติว่าเฮากลับไปบ้านตอนนี้ ทุกอย่างบ่มีแล้ว บ่มีหยังเหลือเลย กลับไปตอนเนี้ย บ่มีหยังเหลือแล้วอยู่บ้าน เขาก็บ่อยู่แล้ว พวกเฮาจะทุกข์บ่ ทุกข์บ่ ทุกข์ สมมุติซื่อๆ สรุปแล้วเฮาจะทุกข์หรือบ่จะบ่ทุกข์ดี เฮาเห็นบ่ว่าอารมณ์ทุกข์ที่เฮาคิดว่ามันจะต้องทุกข์เนี่ย หน้าตามันเป็นจั่งใด ปั้นอารมณ์นั้นมาให้พระอาจารย์เบิ่งนี่เพียง เฮาก็เว้าว่ามันทุกข์ มันทุกข์ หน้าตามันเป็นจั่งใด มันเป็นความรู้สึกแบบใด ไอ้อารมณ์นั้น มันหนักๆ มันหน่วงๆ มันเศร้าๆ มันหนัก หนักมากๆ เลยอารมณ์นั้น นอนบ่หลับพู้นแหล้ว กินบ่ได้ คายบ่ออกแล้ว ปากสั่นพร้อมพู้นแหล้ว ตกขมะ เฮ็ดหยังบ่ถืกพร้อมพู้นแหล้ว แต่ว่าฮู้บ่ว่านี่คือโลกสมมุติ ทีนี้พระอาจารย์จะพูดถึง พระอาจารย์จะให้ปัญญามากๆ เพราะว่าผู้เฒ่าเนี่ย พวกเฮาเนี่ย พอสมัยเด็กน้อยเฮาเนี่ยนะ พอจิตมาอาศัยในภาชนะร่างกายใหม่ๆ เนี่ย พวกเฮาจะอาศัยแต่ภาพอย่างเดียวเป็นหลัก สมัยเด็กน้อยเฮายังจำแต่ภาพ เสียงเฮายังบ่เก่ง เพราะว่าความคิดทันได้พัฒนาพอ มันจะอาศัยภาพ จำภาพ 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 มันจะจำทุกอย่างได้ย้อนภาพ เด็กน้อย เพราะฉะนั้นความจำเด็กน้อยอาศัยภาพเป็นหลัก เพราะฉะนั้นการสอนเด็กน้อยต้องอาศัยการสอนที่มีเทคนิคเฉพาะ แล้วเขาจะบรรลุธรรมเร็วมาก แต่ว่าผู้เฒ่าผู้ใหญ่เนี่ย มันบ่อยู่กับภาพแล้ว มันเริ่มมาอยู่กับเสียง อยู่กับความคิด บ่ว่าเฮ็ดหยังเขาจะคิด คิด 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 คิดจนนอนบ่หลับ แม่นบ่แม่น คิดจนประสาทแดกอะ ฮู้บ่ว่าเจ้าทุกข์ย้อนหยัง ย้อนคิด ฮู้ว่าซั่น แล้วคิดหยัง ข้อยหามันบ่ได้ เฮ้ย คิดจนทุกข์ โง่หลาย พวกเฮาฟังเด้อ พวกเฮาว่าคนที่ทุกข์เนี่ย สมมุติว่ามันมีกลุ่มหนึ่งเป็นพวกที่เฮาไปอยู่กับเขาแล้วเนี่ย เขาจะทุกข์ เขาจะสร้างแต่เรื่องทุกข์อย่างเดียว ไอ้แก๊งเนี่ย กับอีกแก๊งหนึ่งก็คือ เขาบ่ไปโง่เล่นกับความทุกข์นั่นเลย บ่โง่ไปเล่นกับความคิดด้วยแก๊งนี่ แก๊งนี้เป็นแก๊งที่แบบบ่มีเรื่องราวอิหยังให้สนใจ เพราะว่ามันบ่แม่นเฮา อีกแก๊งหนึ่งนี่มีหยังก็เป็นเฮาไปหมด คิดแต่เรื่องทุกข์ เฮาจะไปอยู่กับไผ แล้วเจ้าทุกข์อยู่นี่ ไผจะมาอยู่กับเจ้านี่ ทีนี้แก๊งที่เขาทุกข์ เขาทุกข์ย้อนเขาคิด แก๊งนี้เขายังมักคิด เขาคิดถึงเรื่องนั้นแล้วก็ทุกข์ คิดถึงเรื่องนี้แล้วก็ทุกข์ คิดถึงเรื่องนี้แล้วก็โกรธเกลียดอาฆาตพยาบาท แล้วก็คิดถึงเรื่องโน้นแล้วก็ทุกข์ แล้วก็โกรธเกลียดอาฆาตพยาบาท เขามีแต่คิดเพื่อจะได้ทุกข์ พวกเฮาว่าเขาโง่ปะ คนกลุ่มเนี่ย โง่ปะ โง่เนาะ พวกเฮาว่าเฮาโง่ปะ ค่ะ บ่โง่เจ้าค่ะ เอ้า บ่ เจ้าสิบอกให้ฟังว่า พวกเฮาสังเกตเด็กน้อยบ่ ว่ามันเฮ็ดจั่งใดมันก็บ่ทุกข์เด็กน้อย ขนาดมันตีกันเผลอแป๊บเดียวมันหัวเราะอีกแล้ว พวกเฮาลองตีกับผู้ใดเบิ่งเปียง เครียดไป 3 ปี ยังเครียดคือเก่าอยู่ เด็กน้อยมันบ่ไปจำไปโง่คิดโง่ทุกข์เลย มันเกิดหยังขึ้นแล้วมันถิ่ม สังเกตบ่ บ่ว่าจะเกิดหยังขึ้นก็ซ่าง ปึ้ง ถิ่มเลย มื้อนี้แม่ด่า มันถิ่มเลย มื้อหลังสักพักหนึ่งก็แล่นกอดแม่กอดพ่อคือเก่านั่นแหละ แม่นบ่ แต่พวกเฮาลองโกรธให้แฟนมึงเปียง 3 ปีก็เครียดคือเก่า โคตรตลาดบ่ นั่นหมายความว่าไง นั่นหมายความว่าเฮาเล่นกับความคิดจนเฮาเชื่อว่าความคิดมีตัวตนจริงๆ